ओम श्री गुरुभ्यो नमः। हरे ओम गणानांत्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रुण्वन् सीदसादनं श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम् शङ्कारूपेण मच्चित्तं भङ्गीकृतमभूद्यया किङ्करीयस्य सा माया शङ्कराचार्यमाश्रये प्रह्लादवरदो देवो यो नृसिंहः परो हरिः नृसिंहोपासकं नित्यं तं नृसिंहगुरुं भजे। श्रीसच्चिदानन्दशिवाभिनव्यनृसिंहभारत्यभिधान्यतीन्द्रान् विद्यानिधीनुमन्त्रनिधीनु सदात्मनिष्ठान् भजे मानवशुम्भुरूपान् सदात्मध्याननिरतं विषयेभ्यः पराङ्मुखम् नौमि शास्त्रेषु निष्णातं चन्द्रशेखरभारतीं विवेकिनं महाप्रज्ञं धैर्योदार्यक्षमानिधिं सदाभिनवपूर्वन्तं विद्यातीर्थगुरुं भजे। अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये न कर्मणा न प्रजयाधनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतय हे ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे दह्रं विपापं परमेष्वभूतं यत्पुण्डरीकं वुरमध्यसङ्गुस्थं तत्रापि दह्रं गगनन्विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः श्रीमत्परमहंसपरिव्राजकाचार्यवर्या पदवाक्यप्रमाणपारावारपारीणा यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाध्यष्टाङ्गयोगानुष्ठानुनिष्ठा तमश्चक्रवर्ती अनाद्यविच्छिन्न श्रीशङ्कराचार्यगुरुपरम्परा प्राप्ता षड्दर्शनस्थापनाचार्या व्याख्यानसिंहासनाधीश्वरा सकलनिगमागमसारहृदया साङ्ख्यत्रयप्रतिपादका वैदिकमार्गप्रवर्तका सर्वतन्त्रस्वतन्त्रा आदिराजधानी विद्यानगरमहाराजधानी कर्णाटकसिंहासनप्रतिष्ठापनाचार्या श्रीमद्राजाधिराजगुरु भूमण्डलाचार्या ऋष्यशृङ्गपुरवराधीश्वरा तुङ्गभद्रातीरवासी श्रीमद्विद्याशङ्करपादपद्माराधका श्रीमज्जगद्गुरु श्रीमदभिनव विद्यातीर्थमहास्वामि गुरुकरकमलसञ्जाता श्रीमज्जगद्गुरु श्रीमद्भारतीतीर्थमहास्वामिना दिव्यश्रीचरणारविन्दयोः गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये।
పూజ్య గురువుల్ని మన గుంటూరుకు పరిచయం చేసినటువంటి మహానుభావులు శ్రీ శ్రీనివాస్ గారు ఎస్బీఐలో వారు ఉద్యోగం చేస్తున్నారు. వారిని జగద్గురువుల్ని పూజ్య గురువుల్ని పుష్పమాలాలంకృతి చేయవలసిందిగా కోరుకుంటున్నాను. శ్రీ గురుభ్యో నమః. శ్రీ కరుణామ సంవత్సరం మనకి చాలా విశేషమైనటువంటి సంవత్సరం. జగద్గురువులు భారతీయ తీర్థ మహాస్వామి వారు ఈ లోకంలో అవతరించి 60 సంవత్సరాలు పూర్తయినటువంటి సంవత్సరం. ఆ విశేషమేమో మనకి ఈ సంవత్సరం ఆశ్వేజ మాసంలో 2 నవరాత్రులు వచ్చాయి. శుక్ల పాడ్యం నుండి శరణ్ నవరాత్రం జరిపించుకున్నాం. మళ్ళీ ఈ రోజు నుంచి 9 రోజులు ఆ కామాక్షిదేవి నవరాత్రాలు మనం నిర్వహించుకోబోతున్నాం. ఇది ఆ జగద్గురువుల కరుణ, పూజ్య గురువుల వాత్సల్యం, ఆ శారదా పరమేశ్వరి కృపా కటాక్షం. ఈనాటి కార్యక్రమాన్ని గురించి పూజ్య గురువులు కొన్ని మాసాల క్రితమే నాకు చెప్పారు ఈ తారీఖుకు వస్తాను. అప్పుడు ఈ రోజుకి ఇంత వైశిష్టం ఉంటుంది నాకు అప్పుడు తెలియలేదు. ఈరోజు పంచమీ తిథి, గురువుగారు కాకినాడలో శరణ్ నవరాత్రులు అత్యద్భుతంగా నిర్వహించి అక్కడ కార్యక్రమాల్లో పాల్గొన్న వారందరికీ తెలుసు. సాక్షాత్తు అమ్మవారిని మన కళ్ళెదుట సాక్షాత్కరింపజేస్తారు మహానుభావులు. ఆ కార్యక్రమాన్ని వారు నిర్వహించుకొని ఏకాదశి రోజు ఉదయం రథోత్సవం పూర్తి అవడంతోనే బయలుదేరి చిత్తూరు, అక్కడి నుండి నెల్లూరు, ఆ తర్వాత తిరుమల వెంకటేశ్వర స్వామి వారి దర్శనం చేసుకొని గత 3 రోజులుగా వెంకటాచల వైభవం ఎంత అద్భుతంగా ఆ చరిత్రాన్ని వివరించారో ఎస్సీబీసీ చూస్తున్న వాళ్ళందరికీ కూడా తెలిసే ఉంటుంది. ఎన్ని విషయాలు, ఎన్ని మనకు తెలియని విషయాలు, మనం తెలిసి తెలియక చేసేటువంటి తప్పులు, ఒక యాత్ర చేసేటప్పుడు మనం చేయవలసినటువంటి విధులు ఎంత చక్కగా మన ముందు ఆవిష్కరింపజేశారు. మనం వినబోయేటువంటి ఈ విషయం మూకపంచసతి అత్యద్భుతమైనటువంటి విషయం. దాని ప్రాశస్త్యాన్ని గురించి పూజ గురువులే చెప్తారు అని విందురుగాను, కానీ అతి అత్యంత వైభవమైతమైనది, చాలా ప్రభావవంతమైనది. లౌకికంగా మనందరికీ తెలుసు మన దేశంలో, ఆంధ్ర రాష్ట్రంలో అనేక మంది ఆధ్యాత్మిక ప్రవచనాలు చేస్తూ జనులను భక్తి మార్గంలో ప్రవేశపెడుతున్నారు. కానీ మూకపంచసతి మీద ప్రసంగాలు చేసిన వారు నాకైతే తెలియదు. పూజ్యవర్గులు గురువులు కూడా ఈ విషయం మీద ఎక్కువ మార్లు ప్రసంగించినట్టుగా నేను విని ఉండలేదు. అది సామాన్యమైన విషయం కాదు. దీన్ని వారు నాకు చెప్పినప్పుడు ఈ 9 రోజులు చాలా నియమంగా దీన్ని నేను నిర్వహించవలసి ఉంటుంది, నాకు ఇచ్చేటువంటి వసతిలో కూడా ఎవ్వరూ ఉండవద్దు, కేవలం నేను నా సతీమణి మాత్రం ఉంటాం, ఆమె నాకు వంట చేసి పెడతారు, ఇంకా ఎవ్వరూ ఉండొద్దు అని వారు దాన్ని ఒక తపస్సే, ఒక తపోదీక్షతో దీన్ని చేస్తే తప్ప ఈ మూకపంచసతి చెప్పడం అనేది సాధ్యమయ్యేటువంటి విషయం కాదు. నాకు ఎప్పటికీ జ్ఞాపకం, ఇక్కడ ఒకప్పుడు అమ్మవారి గురించి, శ్రీదేవి వైభవం గురించి ప్రస్తుతం చేసినప్పుడు ఒక రోజున
మూకపంచశతిలోని ఒక శ్లోకాన్ని వారు వివరించి ఆ తర్వాత వెళ్ళేటప్పుడు నాతో చెప్పారు, నేను ఈ రోజున ఎవరితోనూ మాట్లాడను, ఎవరిని నా దగ్గర రానివ్వద్దు అని. అది చెప్పాలంటే ఆ తల్లి కామాక్షీదేవి లేక ఆ పరమాచార్య చంద్రశేఖరేంద్ర సరస్వతి స్వామివారు వారిని ఆవహిస్తే తప్ప అది చెప్పడం అనేది సాధ్యమయ్యేటువంటి విషయం కాదు. వారు ప్రతినిత్యం తపస్సు చేసి ధ్యానం చేసి మనకు అనుగ్రహిస్తారు. అంతటి శక్తివంతమైనటువంటిది ఇప్పుడు మనం వినబోయేటువంటి ఈ 9 రోజుల యొక్క ప్రసంగం. ఈ రోజున మనకందరికీ తెలుసు, ప్రపంచమంతా కూడా కోటాను కోట్ల మంది పూజ్య గురువుల ఆ కంఠం నుండి వెలువరే అమృతధార వినాలని, వారిని కళ్ళారా చూడాలని ఎంతెంత ఆసక్తితో ఒళ్ళంతా కళ్ళు చేసుకుని ఎదురు చూస్తున్నారు. అటువంటిది మనకి గురువుల అనుగ్రహంతో మనకి లభించింది. ఈ 9 రోజుల సమయాన్ని మనం కూడా ఒక దీక్షగా దాన్ని స్వీకరించి గురువులు చెప్పేటువంటి ప్రతి అక్షరం చక్కగా మనం శ్రవణం చేసి, ఎందువలన అంటే జగద్గురుల ప్రవచనంలో, పూజ్య గురువుల ప్రవచనంలో నాకు జగద్గురునే వస్తుంది. వారు కూడా జగద్గురులు తత్తుల్యులు అయిపోయినారు అనుకుంటున్నాను. వారు ఒక్కొక్క మాట అమృతతుల్యం. ఒక్క సెకండ్ మనం మనసు నిలపకపోతే మళ్ళీ ఎక్కడున్నారో మీకు తెలియదు. అత్యంత జాగరూకులమై మనం దీన్ని మనం శ్రవణం చేయాల్సి ఉంటుంది. పూజ్య గురువుల గురించి చెప్పడం అంటే సూర్యభగవానుడికి మనం ఒక దీపం తీసుకెళ్ళి చూపించినట్టుగా ఉంటుంది. అందువల్ల నేను అందులోకి పోవటం లేదు. ఒక 3 విషయాలు మాత్రం మీ దృష్టికి తీసుకొచ్చి దాన్ని అందరూ మా యందు దయతో దాన్ని సహకరించాల్సిందిగా ప్రార్థన చేస్తున్నా. దయచేసి ఎవరు సెలిఫోన్స్ వాడొద్దండి. సెలిఫోన్స్ ఉంటే వాటిని స్విచ్ ఆఫ్ చేయటం కానీ సైలెంట్ మోడ్లో కానీ పెట్టండి. లేదు మాకేదో అత్యవసరంగా మాట్లాడాల్సిన విషయం ఉంది అనుకుంటే బయట స్క్రీన్ పెట్టి కుర్చీలు వేయడం జరిగింది, అక్కడ కూర్చొని మీరు సావకాశంగా వినవచ్చు. అంతేగాని ఇక్కడ మాత్రం ఆ సెలిఫోన్స్ వాడద్దు. 2వది, చిన్నపిల్లల్ని ఎవరన్నా తీసుకొచ్చి ఉంటే ఆ తల్లులు చిన్నపిల్లలకి వాళ్ళకి ఏ ఇబ్బంది కలిగినా ఏడుస్తారు, వాళ్ళు దాన్ని మనమేం చేయలేం. కానీ దానివల్ల గురువుగారి నుండి వెలువడేటువంటి ఆ గంగా ప్రవాహం లాంటి వాక్చరి, దానికి ఎటువంటి అవరోధం కలగకుండా అటువంటి తల్లులు ఉంటే దయచేసి బయట కూర్చోవలసిందిగా సవినయంగా ప్రార్థన చేస్తున్నాను. అదేవిధంగా కొంతమంది వయసైన వారు శారీరక ధర్మం 2.5 గంటలు ఇక్కడ కూర్చోలేని పరిస్థితి ఉన్నవాళ్ళు, వారు కూడా బయట కూర్చోవడం కానీ ఏదో ఎక్కడైనా ఒక తలుపు దగ్గర వెంటనే వెళ్ళిపోవడానికి అవకాశంగా ఉండే చోటు కానీ కూర్చోవలసిందిగా ప్రార్థన చేస్తున్నా. ఎందువల్లనంటే ఈ కార్యక్రమానికి ఎటువంటి అవరోధం మనం కలిగించుకుంటే సిద్ధాంతాన్ని మనం చేజార్చుకున్నట్టు అవుతుంది. ఇటువంటి సువర్ణావకాశం మళ్ళీ మన జీవితంలో దొరుకుతుంది అని మనం భావన చేయడం అవివేకం అవుతుంది. ఏ క్షణానికి ఏమవుతుందో తెలియదు. అంచేత అందరూ కూడా శ్రద్ధాళువులై ఈ కార్యక్రమాన్ని శ్రవణం చేయాల్సిందిగా మీ అందరినీ కూడా అభ్యర్థిస్తున్నాను. గురువుల కరుణా కటాక్షంతో ఈ కార్యక్రమం ఆద్యంతం కూడా అత్యంత వైభవంగా జరగాలి అని చెప్పి ప్రార్థన చేద్దాం. ప్రతిసారి శ్రీ పూజ గురువులు ఇక్కడ ఏ కార్యక్రమం చేసినా అందులో ఏదో ఒక ప్రత్యేక కార్యక్రమాన్ని అనుసంధానం చేస్తూ మనల్ని తరింపజేస్తూ వస్తున్నారు. ఈ 9 రోజుల్లో కూడా అటువంటిది ఏదైనా మమ్మల్ని అనుగ్రహించవలసింది. మళ్ళీ మళ్ళీ తమని దర్శించే అవకాశం, సేవించే అవకాశం మాకు ఉండదు.
మా అందు కరుణతో కాకినాడ వాసులందరూ ధన్యజీవులం కాకపోయినా వాళ్ళ స్థితికి చేరుకోవాలని ఆశపడుతున్న వాళ్ళం కాబట్టి మమ్మల్ని కూడా వాళ్ళకన్నా ఎక్కువేమీ బాధ్యత మమ్మల్ని అనుగ్రహించాలని చెప్పి ప్రార్థన చేస్తూ జగద్గురుని ఈ రోజు ప్రారంభం చేయవలసిందిగా కోరుకుంటున్నాను. జగద్గురువులనే వస్తుంది నాకు ఎందుకు వెనక నుంచి పలికేది వారేగా. శుక్లాంబరధరం విష్ణు శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయేత్. గురుర్బ్రహ్మా గురుర్విష్ణు గురుర్దేవో మహేశ్వరః గురుస్సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. వ్యాసాయ విష్ణురూపాయ వ్యాసరూపాయ విష్ణవే నమో వై బ్రహ్మనిధయే వాసిష్ఠాయ నమో నమః. కూజంతం రామ రామీతి మధురం మధురాక్షరం ఆరుహ్య కవితాశాఖాం వందే వాల్మీకికోకిలం. శ్రుతిస్మృతిపురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాదశంకరం లోకశంకరం. వాగర్ధావివ సంపృక్తౌ వాగర్ధ ప్రతిపత్తయే జగతపితరౌ వందే పార్వతీ పరమేశ్వరౌ. సూక్తిం సమగ్రయితున స్వయమేవ లక్ష్మీః శ్రీరంగరాజమహిషీ మధురై కటాక్షైః వైదగ్ధ్యవర్ణగుణగుంభనగౌరవైర్యాం కండూలకర్ణకుహరాః కవయోధయంతి. హైమోర్ధపుండ్రమజహన్మకుటం సునాసం మందస్మితం మకరకుండలచారుగండం బింబాధరం బహుళదీర్ఘకృపాకటాక్షం శ్రీవేంకటేశముఖమాత్మనిసన్నిధత్తాం. విమలపటీ కమలకుటీ పుస్తకరుద్రాక్షస్తహస్తపుటీ కామాక్షీ పక్ష్మలాక్షీ కలిత విపంచీ విభాసి వైరించీ. మనోజవం మరుతతుల్యవేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వాతాత్మజం వనరయూధముఖ్యం శ్రీరామదూతం శిరసా నమామి. ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. హరిః ఓం. పరమేశ్వర స్వరూపైన సభకి నమస్కారం. లోకంలో చాలా విశేషమైనటువంటి వాంగ్మయం ఉంది. వ్యాస భగవానుడు వాల్మీకి మహర్షి వాంగ్మయానికంతటికీ కూడా సూర్యచంద్రుల వంటి వారు. వారు కాక ఇతరులు ఇచ్చినటువంటి వాంగ్మయం ఎంతో వాంగ్మయం. ప్రత్యేకించి శంకర భగవత్పాదాచార్య స్వామి వారు ఈ లోకాన్ని ఉద్ధరించడం కోసమని ప్రకరణ గ్రంథాలకి భాష్యాల దగ్గర నుంచి ప్రస్థానత్రయ భాష్యం, అలాగే మహానుభావుడు ఇతరమైనటువంటి అనేక గ్రంథాలకి భాష్యాలు ఇస్తూ అనేకమైనటువంటి స్తోత్రములను కూడా ఇచ్చారు. ఇంత వాంగ్మయం లోకంలో ఉంది. ప్రత్యేకించి సనాతన ధర్మంలో ఉన్నంత వాంగ్మయం, జీవోద్ధరణ కొరకు ఇందులో ప్రతిపాదింపబడినంత వాంగ్మయం మీకు ఏ ఇతర విశ్వాసమునందు కనపడదు. అంత వాంగ్మయము ఒకెత్తు, ఒక్క మూక పంచశతి ఒక్కటే ఒకెత్తు. ఎందుచేత అంటే సరస్వతీదేవి యొక్క అనుగ్రహం పూర్వజన్మలలో చేసుకున్నటువంటి పుణ్యం ప్రసరించిన కారణం చేత కవిత్వం చేసిన వారు కొందరు. భగవతి అనుగ్రహించి నాలుక మీద బీజాక్షరాలు వ్రాయడం చేత కవిత్వం చేసినటువంటి వారు కొందరు. కొంత కొంతమంది అమ్మవారిని నిరంతరం ఉపాసన చేసినటువంటి కారణం చేత అమ్మవారి అనుగ్రహ విశేషంగా లోకోద్ధరణకి పనికొచ్చేటటువంటి వాంగ్మయం ఇచ్చినటువంటి వారు కొందరు. కానీ ప్రపంచ చరిత్ర మొత్తం మీద కేవలం ఒక్క 2 గంటలు మాత్రమే మాట్లాడి ఒక మూగ వ్యక్తి కేవలం ప్రదేవతానుగ్రహంతో 2 గంటల పాటు మాట్లాడితే అది ఎప్పుడు వ్రాయబడినది అన్నది కూడా ఎవ్వరికీ తెలియదు. ఎందుకంటే అది వ్రాయడానికి పక్కన ఎవరూ లేరు. అటువంటి ఆశ్చర్యకరమైనటువంటి ఒక ప్రత్యేకమైన సందర్భంలో వచ్చినటువంటి కవిత్వం మూక పంచశతి. ఆయన పుట్టుక చేత మూగవారు. ఆయన ఎప్పుడు మాట్లాడి ఎరగరు.
ఆయన కామాక్షీ పరదేవత దేవాలయంలో కూర్చొని ఉన్నారు. అది ఎక్కడ పోని ఏదో గాయత్రి మంటపంలోనో ఎక్కడో కాదు, కామాక్షి అమ్మవారికి ఉత్సవ కామాక్షిని తీసుకొచ్చి కూర్చోపెట్టేటటువంటి శుక్రవార మంటపం అంటారు, ఆ మంటపం దగ్గర కూర్చొని ఉన్నారు ఆయన. ఆయనతో పాటుగా వేరొక ఉపాసకుడు కూడా కూర్చొని ఉన్నాడు. కామాక్షి అమ్మవారు నిరంతరం తిరుగుతూ ఉంటుంది, అందుకే గాయత్రి బీజాక్షరములే అమ్మవారి యొక్క గాయత్రి మంటపమై ఉన్నాయి ఆ 24 స్తంభాలు. అక్కడ ఉన్నటువంటి తల్లి కేవలం ఒక్క కామాక్షి స్వరూపం కాదు, 5 కామాక్షులు ఉన్నారు అక్కడ. అందులో 4 కామాక్షులు ఏకకాల దర్శనమిస్తారు. ఒక్క కామాక్షి మీరు కొద్దిగా నడవవలసి ఉంటుంది, బహుశ ఆవిడ ఆ కారణం చేతనే ఒక పక్కకు ఉండేదేమో, తర్వాత ఆవిడ వెళ్ళిపోయింది. ఆవిడ వెళ్ళిపోయి మహాపురుషుల్ని కొందరిని ఈ దేశానికి ఇచ్చింది. శ్యామశాస్త్రి గారు స్వర్ణకామాక్షి అనుగ్రహం. మీరు కామాక్షి పరదేవత ఆలయంలో అమ్మవారి ఎదురుగుండా నిలబడి ఆ ఎత్తుగా ఉండేటటువంటి మంటపం దగ్గర నిలబడి అమ్మవారి వంక చూసి దర్శనం చేస్తే, ఒకటి కామాక్షి, కామాక్షి పక్కన తపో కామాక్షి, కుడి చేతి పక్కన ఉత్సవ కామాక్షి, వెనక్కి తిరిగి చూస్తే విమాన కామాక్షి. 4 కామాక్షులు ఏకకాలంలో దర్శనమవుతారు. ఇక మీరు మళ్ళీ ఎడం పక్కకి నడిచి కొంచెం కుడి పక్కకి తిరిగితే మీకు ఎడం చేతి వైపుకి స్వర్ణకామాక్షి మంటపం ఉంటుంది. ఆ స్వర్ణకామాక్షియే కామాక్షి దేవాలయాన్ని విడిచిపెట్టి తంజావూరు వెళ్ళిపోయింది. అక్కడ తరువాతి కాలంలో జగద్గురువులు అపర శంకరావతారులైనటువంటి శ్రీ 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 చంద్రశేఖరేంద్ర సరస్వతి మహాస్వామి వారు ఆ స్వర్ణకామాక్షి స్థానం ఖాళీగా ఉండకూడదని సువర్ణ శ్రీచక్రాన్ని వేశారు అక్కడ. ఇప్పుడు అక్కడ ఆ శ్రీచక్రం ఉంది. అక్కడే రాజశ్యామల దేవాలయం ఉంటుంది, సరస్వతీ స్వరూపం వీణ పట్టుకుని. ఆ కామాక్షి దేవాలయంలో ఆవిడ ఒక మూర్తి కాదు, పరమశక్తివంతమైనటువంటి స్వరూపం. బహుశ నేనైతే అనుకుంటాను ఈ భూమండలం మొత్తం మీద ఇంకా అంత శక్తివంతమైనటువంటి పరదేవతా స్వరూపంతో కూడుకున్న దేవాలయం వేరొకటి ఉంటుందని నేను అనుకోవట్లేదు. నేను అలా అనడం నేను ఏ ఇతర దేవతాస్వరూపాన్ని తక్కువ చేయడం నా ఉద్దేశ్యం కాదు. నేను ఆ మాట ఎందుకంటున్నానంటే శ్రీవిద్యా తంత్రాన్ని దృష్టిలో పెట్టుకుని ఆ మాట అంటున్నాను. శ్రీవిద్యా తంత్రం పరదేవతాస్వరూపం యొక్క పరిపూర్ణ స్వరూపాన్ని ఆవిష్కరించింది. ఆ పరిపూర్ణ స్వరూపం ఒక్క కాంచీపురంలోనే ఉంది. ఆవిడ కామాక్షి పరదేవత అయి ఉన్నది. ఆ కామాక్షి పరదేవత ఎందరితోనో మాట్లాడింది, ప్రత్యేకించి చంద్రశేఖరేంద్ర సరస్వతి మహాస్వామి వారితో ఆవిడ మాట్లాడుతుండేది. ఆయన అప్పుడప్పుడు బయట పడిపోతుండేవారు ఆ విషయాలు. ఆయన కొంచెం పరాకుగా ఉన్నప్పుడు ఎవరో అడిగారు, మీ అన్నగారు అంతటి నిష్ఠాగరిష్ఠులు కదా పూర్వాశ్రమంలో అన్నగారు, మరి మహాదేవేంద్ర సరస్వతీ స్వామి వారు అంత తక్కువ రోజులు పీఠాధిపత్యం ఎందుకు వహించారు అని అడిగారు. మీరింతకాలం ఎలా వహించగలిగారు అని అడిగారు. ఆయన చటుక్కుని జవాబు చెప్పారు. సాధారణంగా పరమాచార్య స్వామి వారికి వెంటనే జవాబు చెప్పే అలవాటు లేదు, ఎవరైనా ప్రశ్న అడిగితే కొంతసేపు ఆలోచించి జవాబు చెప్తారు. ఆయన చటుక్కుని చెప్పారు, నేను అడిగాను కామాక్షి అన్నారు. ఆ రోజు బయటపడ్డారు ఆయన. ఏమంది అమ్మ అని అడిగారు. ఒకడు అలా పోయాడు, నువ్వు ఇలా పోయావు అంది అమ్మవారు. అందరూ తెల్లపోయారు, ఏమిటి జవాబుకు అర్థం అని. ఒక 4-5 రోజులు పోయిన తర్వాత వారు మళ్ళీ ప్రసన్నంగా ఉన్నప్పుడు అడిగారు, ఆయన అలా పోయారు నువ్వు ఇలా పోయావు అంది అన్నారు కదా, ఏమి దాని అర్థం అని అడిగారు. ఏమీ లేదు, రాటు పోటు తట్టుకోగలిగినంత శక్తి నీ పూర్వాశ్రపపు అన్నగారికి లేదు. అతను పరమనిష్టాగరిష్ఠుడు, గొప్ప కర్మిష్టి, అతను ఈ జగత్తులో ఇమడలేడు. ఇమడలేని వాడిని ఇబ్బంది పెట్టడం ఎందుకు, నాలోకి తీసేసుకున్నాను. వేరొకడు రాటు పోటు తట్టుకోగలిగిన వాడు, వాడు లోకంలో ధర్మప్రచారం చెయ్యగలడు, అందుకని నిన్ను ఇలా పొమ్మన్నాను, ఆయన్ని అలా పొమ్మన్నాను అని అమ్మ అంది అన్నారు. అంటే ఆయన కామాక్షి అమ్మవారితో మాట్లాడుతుండేవారని
కామాక్షీ పరదేవత ఆయనతో మాట్లాడింది అనడానికి ఇంతకన్నా రుజువు ఇంకొకటి అక్కర్లేదు. నేను మీకు ఒక పరమ సత్యాన్ని చెప్తున్నాను, ఇప్పటికీ కన్నులు తిప్పే అమ్మవారి దేవాలయం కామాక్షీ దేవత ఒక్కటే. కామాక్షీ పరదేవత కన్నులు తిరుగుతాయి ఇప్పటికీ. ఆమె ఎవరిని అనుగ్రహిస్తుందో, ఎవరు అది చూడడానికి అర్హులని అమ్మవారు అనుకుంటుందో, అటువంటి వారికి అమ్మవారి కళ్ళు తిరగడం కనిపిస్తుంది. నన్ను నమ్మండి. ఎంత తిప్పుతుందో తెలుసా? ఏదో కొద్దిగా ఇలా కదలడం కాదు, ఇక్కడ ఉండవలసినటువంటి నల్లగుడ్డు ఈ చివరకి వెళ్ళిపోతుంది. అలాగే ఈ గుడ్డు ఇక్కడికి వస్తే మొత్తం కన్ను తెల్లపడితే ఒళ్ళు గగుర్పాటు వస్తుంది, రోమాంచితం అవుతుంది. ఒక స్థితిలో అయితే భయం వేస్తుంది కూడా, అయ్యి బాబా అదేమిటి అలా ఉంది అని. అలా తెల్లగుడ్డు ఒక్కటే కనపడేటట్టుగా నల్లగుడ్డు ఇక్కడుంచి సర్రని మళ్ళీ ఇట్నుంచి ఇటుకి తిప్పుతుంది. ఇలా ఇక్కడ కొన్న నల్లగుడ్లు ఒక్కసారి ఇలా చూస్తుండగా ఇటుకి తిప్పుతుంది. ఆ తిప్పుతున్నప్పుడు ఎదురుగుండా కూర్చున్న వ్యక్తిని ఒక్క క్షణం ఇలా చూస్తూ తిప్పుతుంది, మళ్ళీ ఇటు పెడతాయి. మీరు గగుర్పాటుతో అలా ఉండిపోయి ఉన్న సందర్భంలో ఆవిడ మళ్ళీ కళ్ళు తిన్నగా తిప్పి కాసేపు ఉంచుతుంది. అది నేను ఒకసారి ప్రశ్న వేశాను కూడా, ఇలా ఉంటుందా అని. యథార్థమేనండి అని చెప్పారు. అమ్మవారు ఎవరిని అనుగ్రహించాలనుకుంటుందో, ఎవరు వస్తే ఆవిడ పరమ ప్రసన్నురాలవుతుందో, వాళ్ళు వచ్చినప్పుడు ఆవిడ కళ్ళు తిప్పుతూ కనపడుతుంది. అందుకే ప్రత్యేకించి అక్షి సంబంధమైనటువంటి తత్వమున్న దేవతాస్వరూపం కామాక్షి. ఆమె కన్నుల యందు కకారాన్ని మకారాన్ని ఉంచుకుంటుంది. కకారము బ్రహ్మశక్తి, మకారము విష్ణుశక్తి. అందుకే ఆ పరదేవత చూపులు పడినటువంటి వాడికి సరస్వతీ కటాక్షము లక్ష్మీ కటాక్షము రెండూ అబ్బుతాయి. ప్రత్యేకించి భారతదేశం మొత్తం మీద ఉన్నటువంటి సప్త మోక్షపురులలో దక్షిణ భారతదేశానికి ఒక్క మోక్షపురి లేదు, ఒక్క కాంచీపురం తప్ప. అదే అసలు దక్షిణ భారతదేశానికి ఉన్నటువంటి పెద్ద ఐశ్వర్యం ఏమైనా ఉంటే కామాక్షి అమ్మవారు వెలిసినటువంటి కాంచీపురమే. అందుకే అయోధ్య మధుర మాయా కాశీ కాంచీ అవంతిక పురి ద్వారవతి చీవ సప్తైతే మోక్షదాయక. ఈ ఏడు మోక్షపురములు. ఎంత శక్తివంతమైన నగరము కాంచీనగరం అంటే కాంచీ నగర ప్రవేశానికి అర్హత చూస్తుంది ఆవిడ. కాంచీనగర ప్రవేశం చేశాడు అంటే వాడు మోక్షార్హుడు అని గుర్తు. అంత గొప్ప నగరం. ఒక్క కామాక్షి వెలిసినటువంటి కాంచీపురంలోనే మీరు దేవాలయాలు మూడు కలిసి సోమస్కంధ స్వరూపాన్ని పొందే. అది ఇక భారతదేశంలో ఎక్కడా లేదు, ఒక్క కాంచీపురానికే చెల్లింది. ఏకాంబరేశ్వరుడు, కామాక్షి, మధ్యలో సుబ్రహ్మణ్యుడు. అది సోమస్కంధ స్వరూపం అంటారు, స ఉమాస్కంధ. సాధారణంగా మీరు ఎక్కడైనా శైవ సంప్రదాయం ఉన్నటువంటి క్షేత్రాలకు వెడితే శివాలయ దర్శనం చేసి అమ్మవారి దర్శనం చేస్తాం. ఒక్క కాంచీపురంలో మాత్రం కామాక్షి అమ్మవారి దర్శనం చేసి మీరు ఏ ఇతర దేవాలయానికి వెళ్ళకపోయినా దోషం రాదు. మీరు వెళ్ళలేదే అని అడగరు. కామాక్షి దర్శనం ఒక్కటి విడిచిపెట్టి మీరు కంచిలో 800 దేవాలయాలు చూసిరండి, దానికి పరిపూర్ణత లేదు. అంటే కామాక్షి పరదేవత వైభవాన్ని చాటి చెప్పేటటువంటి ప్రదేశం ఆ కాంచీపుర ప్రదేశం. అక్కడ కామకోష్టం, శారదామఠము అని అంటారు దాన్ని కూడా. అక్కడ ఒక మఠం. శంకర భగవత్పాదుల యొక్క సంప్రదాయంలో, అద్వైత సంప్రదాయంలో ధర్మ ప్రబోధం చేస్తూ ఉంటుంది, చంద్రమౌళీశ్వరారాధన జరుగుతూ ఉంటుంది అక్కడ కూడా. అటువంటి కాంచీపురంలో ఆ శుక్రవార మంటపంలో కూర్చుని ఉన్నాడు ఒక ఉపాసకుడు. ఎందుకని అంటే పరమాచార్యస్వామి వారు శరీరంతో ఉన్న రోజుల్లో చెప్తూ ఉండేవారు, వెళ్ళి కామాక్షికి చెప్పిరా అంటుండేవారు. మీరు నమ్మండి, ఇప్పటికీ కామాక్షి అమ్మవారి దేవాలయానికి 9 ప్రదక్షిణం చేసి అమ్మవారికి మన కోరికని త్రికరణ శుద్ధిగా సశరీరురాలై అమ్మవారు ఉంది అనుకుని మీకొచ్చిన భాషలో మీరు అమ్మవారికి మీ కోరిక చెప్పి 9 పళ్ళిస్తే
పరిష్కారాన్ని ఆవిడ చెప్పేస్తుంది. దాని జోలికి మీరు వెళ్ళొచ్చో వెళ్ళకూడదో చెప్పేస్తుంది ఆవిడ. అంత శక్తివంతం. అటువంటి కామాక్షి పరదేవత శుక్రవార మంటపమన మంటపంలోకి వస్తూ ఉంటుంది. అక్కడ కూర్చున్నాడు ఒక ఉపాసకుడు. ఆయనకి అమ్మవారి దర్శనాన్ని పొందాలి అని అభిలాష. అక్కడ కూర్చుని ఉండగా ఆయన పక్కనే కూర్చుని ఉన్నాడు ఒక మూగ వ్యక్తి. ఆయన పుట్టు మూగవాడు, పుట్టుకతో మూగ, ఆయనకి మాటలు రావు. ఆయన నిజానికి కామాక్షి పరదేవత యొక్క దర్శనం కోసం కూర్చున్నవారు కారు. స్వయంగా పరమాచారి స్వామి చెప్పారు చోట ఈ మాట. ఆయన కామాక్షి పరదేవతా దర్శనం కోసమని కూర్చోలేదు. ఆ రోజు జరిగిన కాకతాళీయ సన్నివేశం ఏమిటంటే, ఏ ఉపాసకుడు కామాక్షి దర్శనం కోసమని అక్కడ కూర్చుని అనుష్ఠానం చేస్తూ జపం చేస్తున్నాడో ఆయన పక్కన ఈయన కూర్చున్నారు. ఇద్దరూ కూర్చునుండగా అమ్మవారు అనుగ్రహించాలనుకుంది. పాత్రత ఉండద్దు, పరమేశ్వరుడు అనుగ్రహించాలన్నా అందుకోగలిగినటువంటి అదృష్టం కూడా ఉంటుంది. కాబట్టి అమ్మవారు నడిచి వచ్చింది. అమ్మవారి పాద మంజీరముల యొక్క ఘల్లు ఘల్లు శబ్దానికి ఇద్దరూ బహిర్ముఖులయ్యారు. ఆవిడ వచ్చి నిలబడితే ఇద్దరూ లేచి నిలబడాలనేటటువంటి విషయాన్ని కూడా మరిచిపోయారు. మరిచిపోయి అమ్మవారి యొక్క వైభవాన్ని, ఆవిడ లావణ్యాన్ని ఆపాదమస్తకం చూస్తూ ఉండిపోయారు. ఒకరు ఆవిడ పరదేవత అని గుర్తించారు, ఒకడు ఆమెని ఒక సువాసిని అనుకున్నాడు. ఏ ఉపాసకుడు అక్కడ కూర్చున్నాడో ఆయన ఆమెను కేవలము ఒక సువాసిని స్వరూపంగా భావించాడు. అమ్మవారు అనుగ్రహించాలి అనుకుంటే అన్నిటిలోకి అద్భుతమైన ప్రసాదం ఏది అంటే ఒక్కటే, తాంబూల ప్రసాదం. అమ్మవారి విషయంలో అత్యద్భుతమైన ప్రసాదము అదొక్కటే. తాంబూల ప్రసాదాన్ని మించి అమ్మవారు ఏమైనా ఇస్తుందా అంటే ఇక చెప్పడానికి లేదు. తాంబూల ప్రసాదం వల్ల మీకేమొస్తుంది అని అడిగితే చెప్పడానికి లేదు. ఎందుకు లేదు అంటే దాని శక్తి చెప్పడం ఎవరికీ సాధ్యం కాదు. నా మాట పక్కనుంచండి, అపరశివావతారులైనటువంటి శంకరాచార్యుల వారు చెప్పకుండా వదిలేశారు దాన్ని. రణీజిత్వా దైత్యానపహృత శిరస్త్రై కవచిభి నివృత్తి చండాంశ త్రిపురహర నిర్మాల్య విముఖై విశాఖేంద్రోపేంద్రో శిశివిశిద కర్పూర శకలాహ విలీయంతే మాతస్తవ వదన తాంబూలకబళాహ అన్న శ్లోకంలో ఆయన అమ్మవారి తాంబూలపు పిడచలు తిన్నటువంటి సుబ్రహ్మణ్యుడు, శ్రీ మహావిష్ణువు, దేవేంద్రుడు ఏ అనుగ్రహాన్ని పొందారు అన్న విషయాన్ని చెప్పడం వదిలిపెట్టారు. ఎందుకు వదిలిపెట్టారు అంటే అది చెప్పడం నాకు సాధ్యం కాదు అని చెప్పారు. అంటే అమ్మవారి తాంబూల ప్రసాదం అంత గొప్పది. అమ్మవారు చాలా గొప్పగా ఎవరినైనా అనుగ్రహించాలి అనుకుంటే అమ్మవారి ఇచ్చే బహుమానం కూడా తాంబూలమే, తాంబూల ప్రసాదమే ఇస్తుంది. అందుకే అమ్మవారి లక్షణంగా ప్రతి సువాసినికి హక్కు ఏది అంటే తాంబూల చర్వణమే. ఆ తాంబూలాన్ని మధ్యాహ్నం వేళ నవిలినటువంటి సువాసిని అసలైన సువాసిని లక్షణాన్ని పొందినటువంటి సువాసినిగా చెప్పబడుతుంది. అమ్మవారికి సమర్పింపబడినటువంటి తాంబూలాన్ని మధ్యాహ్న కాలంలో ఇంటి ఇల్లాలు నవలవలసి ఉంటుంది. కాబట్టి అమ్మవారు నిరంతర తాంబూల చర్వణం చేస్తుంది. అమ్మవారు నిరంతర తాంబూల చర్వణం చేస్తుంది కదా, ఇబ్బంది ఉండదా అని అడిగారు. ఒక్కసారి తాంబూలం వేసుకుంటారు కానీ ఇక ఎప్పుడూ తాంబూలం నవిలితే అది కొంచెం దురలవాటు కిందో, కొంచెం వెగటుగానో అనిపించదా అని అడిగారు. నేను మీకు ఒక యథార్థం చెప్తున్నాను, అమ్మవారి తాంబూల చర్వణాన్ని చూడగలిగిన ఒక మహోపాసకుడు అక్కడ వరకే చెప్పి ఆగిపోయి తలవాల్చేశాడు. ధ్యానంలోకి వెళ్ళిపోయి సమాధిలోకి తలెత్తి అదే ఆవిడన్నాం అని వదిలేశాడు. అంటే అసలు దాని గురించి చెప్దామనుకున్న వాడికి అమ్మవారి నోరు కనపడితే ఇక చెప్పలేరు. అసలు ఆ స్వరూపం అటువంటిది. ఆవిడ తాంబూల చర్వణం చేయడం అంటే అంత గొప్పదండి. ఆ వాసన పీలుస్తారట దేవతలు. దశ దిశలయందు నిలబడి అమ్మవారు నవులుతున్న తాంబూలం యొక్క వాసనలు చూస్తారు. కర్పూర వీటికామోద సమాకర్ష దిగంతరా
అని వ్యాసుడంతటి వాడు స్తోత్రం చేశాడు. అంత గొప్ప తాంబూల చర్వణం చేసేటటువంటి తల్లి ఎవరినైనా బాగా అనుగ్రహించాలని ఆవిడ అనుకుంటే ఆవిడ తాంబూల చర్వణం చేసేటప్పుడు ఉన్నటువంటి శేషాన్ని ఆ పిడచన ఒకదాన్ని తీసి అవతల వాడి నోట్లో పెడుతుంది. ఆయన అదృష్టం పండలేదు ఆ ఉపాసకుడిది. అమ్మవారు వచ్చి నిలబడింది, నోట్లోంచి తాంబూలపు పిడచ తీసి ఇలా అంది. అతను నోరు తెరవలేదు. ఛీ, ఆడదాని ఎంగిలి అన్నాడు. ఆవిడ నవ్వి ఊరుకుంది, పక్కకి చూసింది. ఈ మూగాయన రెండు చేతులు జోడించి నోరు తెరిచాడు. నోరు తెరవగానే ఆయన నోట్లో పెట్టింది ఆవిడ. అసలు ఆవిడ చేతి గాజుల సవ్వడి వినపడడం చాలు. ఆ తాంబూలపు పిడత నోట్లో పెట్టింది. ఆయన నవిలారని కానీ ఆయన మింగారని కానీ లేదు ఎక్కడ. ఆయన నోట్లోకి తాంబూలం తగిలిందంతే. ఎవరున్నారు పక్కన? ఎవ్వరు లేరు. ఎవరైనా ఉంటే మిగిలిన వాళ్ళు కూడా చూసి ఉండాలి. ఎవ్వరూ లేరు. మరి అది ఎవరు గ్రంథస్థం చేసినట్లు? పరదేవతానుగ్రహంగా లోకంలోకి అందిందంతే. అందుకే మిగిలిన వాటికి అన్నిటికీ తాళపత్ర గ్రంథాలు ఉన్నాయి. మూక పంచశతిని ఎవరు రాశారు అని అడిగారనుకోండి, దానికి జవాబు లేదు. పరదేవత అందించిందంతే. అందుకే ఆయన నిజంగా మూగవాడైనా అంత కవితాధార ఉన్నవాడా అంటే అంత కవితాధార ఉన్నవాడు అని రుజువు లేదు. అమ్మవారి గురించి అంత జ్ఞానం ఉన్నవాడు అన్న రుజువు అంతకన్నా లేదు. అటువంటి మూక, ఇవి నా మాటలు కావు, స్వయంగా పరమాచార్య స్వామి వారే చెప్పారు ఒక చోట. అటువంటి వారు తాంబూలపు ముద్ద నోట్లో తగలగానే ఆయన ముందు ఆర్యాశతకం చేశాడు. ఆయన నోటి వెంట 100 శ్లోకాలు వచ్చాయి. 100 శ్లోకాలు అమ్మవారి యొక్క పెద్దరికాన్ని చెప్పాయి. అమ్మవారి పాదముల వంక చూశాడు, 100 శ్లోకములు చెప్పేశాడు. టక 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 దండకం వచ్చినట్టు వచ్చాయి. పాదారవింద శతకము అమ్మవారిని స్తోత్రం చేశాడు. 100 శ్లోకములు స్తుతి శతకము. అమ్మవారు చిన్న చిరునవ్వు నవ్వింది. మందస్మిత శతకము. అమ్మవారు అటు తిరిగి ఉంది, వీళ్ళు ఇటు కూర్చున్నారు. ఆవిడ ఇటు తిరగలేదు. ఆవిడ ఇలాగే నిలబడి ఇలా చూసింది. కటాక్ష శతకము. ఆ కడగంటి చూపు మీద 100 శ్లోకాలు చెప్పాడు. మూక పంచశతి. ఆయన పేరు కూడా ఎవరికీ తెలియదు. ఒక మూగవాడు 100 శ్లోకములు చేసినటువంటి గ్రంథం. ఒక 100 చెప్పున శతకాలు, ఒక్కొక్క శతకంగా 5 శతకాలు. పంచశతి 500 శ్లోకాలు. ఈ 500 శ్లోకాలు మూకశంకరులు చెప్పారా, అమ్మవారు చెప్పిందా? అమ్మవారే చెప్పింది. ఎందుకంటే ఒక్క కామాక్షి దేవాలయంలోనే ఒక ప్రత్యేకత ఉంది. అమ్మవారే ఎవరిని అనుగ్రహించాలనుకుందో వాళ్ళలోకి ప్రవేశించి మాట్లాడుతుంది. అందుకే ఆవిడ ఆర్య ద్విషతి చెప్పించింది దుర్వాసో మహర్షి చేత. చెప్పించినప్పుడు ఆమెయే దుర్వాసుని యందు ప్రవేశించి చెప్పించింది. అలాగే మూక పంచశతి చెప్పినప్పుడు ఆయన తరువాతి కాలంలో కామకోటి పీఠానికి ఆధిపత్యం వహించారు. కానీ మూకశంకరులు చెప్పినట్లుగా కాదు, మూకశంకరుల యొక్క శరీరంలోకి అమ్మవారి యొక్క ప్రజ్ఞ ప్రవేశించింది. ప్రజ్ఞ అంటే ఆమె యొక్క శరీరము అకారము నుండి క్షకారము వరకు ఉన్న అక్షర సమాన్నాయమై ఉంటుంది. అందుకే శంకరాచార్యుల వారు ఆదిక్షాంత సమస్త వర్ణనకరీ శంభు ప్రియేశాంకరీ అంటారు. అకారము నుండి క్షకారము వరకు ఉండేటటువంటి అక్షర సమాన్నాయ స్వరూపమైనటువంటి పరదేవత, ఆమె యొక్క వాంగ్మయ శక్తిని సరస్వతీ స్వరూపాన్ని ఆయనలోకి ప్రవేశపెట్టింది. ప్రవేశపెట్టగానే ఆ శక్తి మాట్లాడింది ఆయనలోంచి. అందుకే మూక పంచశతి ఎవరు చెప్పారు అంటే మూకశంకరుల శరీరంలోంచి అమ్మవారు మాట్లాడింది. అందుకుని 500 శ్లోకాలు వచ్చాయి. వ్రాసిన వాళ్ళు లేరు. ప్రతి ఎక్కడిది అమ్మవారే అనుగ్రహించింది. ఇప్పుడు ఈ 500 శ్లోకాలు మూకశంకరుల చేత పలికించిన వాటిని ఏమన్నారంటే, ఇవి 500 శ్లోకాలు మహామంత్రములే. ఈ 500 శ్లోకాలు మహామంత్రాలైతే
ఈ శ్లోకాలలో ఏ ఒక్క శ్లోకాన్ని వేదిక మీద కూర్చుని కాని మీరు ఉపాసనలో కాని పలకాలన్నా అమ్మవారి అనుగ్రహం ఉంటేనే సాధ్యం. ఎందుకని ఆమె లోపలికి వెడితేనే వచ్చింది మూకపంచశతి, ఆమె ప్రవేశించడానికి అనువైతేనే వస్తుంది లోపల నుంచి. అందుకే అంత జాగృతగాను ఉండి చెప్తారు మూకపంచశతి చెప్తే. కారణం అదే, పరదేవత అనుగ్రహించడానికి వీలైన రీతిలో తను జాగ్రత్తగా ఉండి పరమభక్తి తత్పరతతో ఉండి చెప్పవలసిందే తప్ప ఏదో ఆషామాషీగా మూకపంచశతి జోలికి పెడతాను అంటే అది కుదిరే విషయం కాదు. అందుకే ఇప్పటికీ లోకంలో ఒక మాట అంటారు, నీకు హఠాత్తుగా ఏదైనా ఇబ్బంది వస్తే మూకపంచశతి పుస్తకాల మీద రెండు పువ్వులు వేస్తే చాలు, మూకపంచశతి తల మీద పెట్టుకుంటే చాలు. కామకోటి పీఠాధిపత్యం వహించిన చంద్రశేఖరేంద్ర సరస్వతి మహాస్వామి వారు తరచుగా ఓ మాట చెప్తుండేవారు. ఎవరైనా ఆయన దగ్గరికి వచ్చి నాకు సన్యాసం ఇమ్మని అడిగితే కామాక్షి దేవాలయంలో కూర్చుని మూకపంచశతి పారాయణ చేసి నా దగ్గరికి రమ్మనేవారు. ఆయనకి ప్రాణం మూకపంచశతి అంటే. అసలు మూకపంచశతి లాంటి స్తోత్రం, మూకపంచశతి లాంటి శతక పంచస్వరూపం, పంచశతక స్వరూపం లోకంలో లేదు. ఇంకా అంత శక్తివంతమై అంత ప్రత్యేకతను సంతరించుకున్నటువంటి స్తోత్రం ఆ స్తోత్రం. అందులో పోని 5 శతకాలు కదా అని మీరు ఏ ఒక్క శ్లోకాన్ని ఇంకో శ్లోకాన్ని ఒకలా ఉన్నాయని మీరు చెప్పలేరు, కుదరదు. ఏ శ్లోకానికి ఆ శ్లోకమే ఒక ప్రత్యేకతతో ఉంటుంది. అంటే కొద్దిసేపట్లో 500 రకముల భావనలు అమ్మవారి గురించి కదిలాయి. ఎక్కడెక్కడ కదలిక ఉన్నా అమ్మవారి స్వరూపమే. ఆవిడ కవితా తరంగములుగా కదిలింది. అందుకే పెద్దలు ఒక మాట చెప్తారు, అసలు మూకపంచశతి శ్లోకములు కానీ దాని వ్యాఖ్యానము కానీ శబ్ద తరంగములుగా ఎంత దూరం విడతాయో అంత దూరం పరదేవత యొక్క స్వరూపంగా మారుతుంది. శంకరాచార్య విరచితమైనటువంటి సౌందర్యలహరి చదివితే ఎంత దూరం సౌందర్యలహరి శ్లోకము యొక్క శబ్దం వినపడుతుందో అంత దూరం శంకరాచార్యుల వారు తిరుగుతారు. శంకరాచార్యుల వారు అవతార పరిసమాప్తి చేసేటప్పుడు మీరు ఎప్పుడైనా మళ్ళీ మాకు తిరగాలంటే ఎలా, సౌందర్యలహరి శ్లోకం చదవండి అన్నారు. అందుకే సౌందర్యలహరి శ్లోకం చదివితే ఆ శబ్ద తరంగముల రూపంలో ఆయన తిరుగుతారని ఇప్పటికీ పెద్దలు నమ్ముతారు. అందుకే ఇప్పటికీ శంకరాచార్యుల వారి జయంతి చేస్తే ఒక ప్రత్యేకమైనటువంటి విధానంతో చేస్తారు. శంకరాచార్య అమ్మవారిని తీసుకొచ్చి మంటపంలో కూర్చోపెట్టి శంకరాచార్యుల వారిని తీసుకొచ్చి అమ్మవారికి ఎదురుగుండా కూర్చోపెడతారు. కూర్చోపెట్టి ప్రతిరోజు 10 శ్లోకాలు చప్పున చదువుతారు. 9 రోజులు అయిపోతాయి, ఎందుకంటే పుట్టిన తర్వాత 10 రోజులు మైల కదూ, 10 రోజులు ఉంటుంది. 10వ రోజు స్నానం. 10వ రోజున ఏం చేస్తారంటే ఆఖరి 10 శ్లోకాలు చెప్పేటప్పుడు అమ్మవారి పక్కకి శంకరాచార్యుల వారిని చేర్చేస్తారు. ఇద్దరికీ అభేదం. అప్పుడు 100 శ్లోకాలు చెప్పేస్తారంటే 90 నుంచి 100 10 శ్లోకాలు చెప్పేస్తారు. చెప్పేస్తే 100 శ్లోకాలు అయిపోతాయి. అయిపోయిన తర్వాత అమ్మవారిని శంకరాచార్యుల వారిని ఒకేసారి తీసుకెళ్తారు. సాధారణంగా అమ్మవారు శంకరాచార్యుల వారు కలిపి బయటికి వస్తే శంకరులు అమ్మవారికి పృష్ఠభాగం చూపించరు. శంకరులు ఎదురుగా ఉంటారు, అమ్మవారు అలా ఉంటారు, అలా పెడతాయి పల్లకీలు. ఒక్క శంకర జయంతికి మాత్రం ఒక ప్రత్యేకత. శంకర జయంతికి ముందు 10 రోజులు చేయడం ఒక సంప్రదాయం, శంకర జయంతి నుండి 10 రోజులు చేయడం ఒక సంప్రదాయం. శంకర జయంతి నుండి 10 రోజులు చేస్తే 10వ రోజున చేస్తారు ఆ ఉత్సవాన్ని. చేసి అమ్మవారి పక్కకి చేర్చేస్తారు. అందుకే సౌందర్యలహరిలో ఉండేటటువంటి శ్లోకముల యొక్క శబ్ద తరంగముల యొక్క స్వరూపమే శంకర భగవత్పాదులు. శంకర భగవత్పాదులు సభాప్రవేశం చేశారని గుర్తేమిటంటే దోషం లేకుండా సౌందర్యలహరి శ్లోకాన్ని చదవడమే. సౌందర్యలహరి శ్లోకాలు చదివితే శంకరాచార్యుల వారే తిరుగుతారు. మూకపంచశతి శ్లోకం చదివితే ఆ శబ్ద తరంగముల రూపంలో పరదేవతయే నిండుతుంది సభలో అని.
ఆ శబ్ద తరంగములు ఎంత దూరం వెడతాయో అంత దూరం అమ్మవారే కాబట్టి దాని మధ్యలో ఉండడం అంటే అమ్మవారి యొక్క చీర అంచు తగులుతూ ఉండగా అమ్మవారి పాదాల పక్కన కూర్చోవడం ఇటువంటిదో మూక పంచశతి జరుగుతున్న చోట కూర్చోవడం అటువంటిది అందుకే తగిన ప్రదేశం అయితే తప్ప అసలు మూక పంచశతి జోలికి వెళ్ళరు అది తగిన ప్రదేశమా కాదా దానికి అధికారం ఉన్నదా లేదా వినేవాడికి అది వినేవాడికి తగిన అధికారం లేని చోట యదార్థమునకు మూక పంచశతి చెప్పకూడదు అధికారం ఉన్నవాడు ఉన్నాడు అంత పంట పండినవాడే అనుకుంటేనే మూక పంచశతి చెప్పాలి కాబట్టి అంత గొప్ప స్థవం మూక పంచశతి 500 శ్లోకాలు చెప్పేసినటువంటి మూక శంకరులు మాట్లాడినట్లు కదా మరి మాట వచ్చినట్టు అమ్మవారు అడిగింది ఏం కావాలని అడిగింది ఒకటే కారణం పరదేవతా దర్శనం అయితే ఏదో ఒక కోరిక తీరుస్తుంది ఆవిడ ఆవిడ వదిలిపెట్టదు ఉత్తిని ఏం కావాలని అడిగింది ఆయన అన్నారు నాకు మాట తీసేయమన్నారు ఎందుకని అడిగింది నాకు మాట లేదు నా చేత 500 శ్లోకాలు పలికించావు మాట ఉంటే ఏ ఒక్క లౌకికమైన మాటైనా మాట్లాడతానేమో వద్దు ఈ ఉపాధి 500 శ్లోకములు మూక పంచశతి చెప్పింది అంతే ఆ ఉపాధికి ఇంకా ఏ ఒక్క మాట మాట్లాడలేదు అది అంతే ఆ ఉపాధి అందుకని తీసేసే మాట అన్నారు తీసేసి అందుకే లోకంలో మూక శంకరుల వంటి కవి లేడు ఇంకా ఎంత కాళిదాసు గారైనా ఎంత మహానుభావుడైనా ఎంత గొప్ప వాంగ్మయాన్ని ఇచ్చినా ఎప్పుడో అప్పుడు భార్యని పిలవడమో కొడుకుని పిలవడమో కసిన మంచినీళ్ళు ఇమ్మడమో భోజనం పెట్టమండమో ఏదో ఒకటి ఉంటుంది 500 శ్లోకాలు అమ్మవారి మీద చెప్పడం తప్ప అంతకు ముందు మాట లేదు ఆ తర్వాత మాట లేదు అటువంటి ఉపాధితో ఉన్న ఏకైక వ్యక్తి మూకశంకరుడు అటువంటి మహానుభావుడు గోదావరి తీరంలో శరీరాన్ని విడిచిపెట్టారు ఆయన కామకోటికి కొంతకాలం పీఠాధిపత్యం వహించారు అంత గొప్ప మంటపం కామాక్షి మంటపం అంటే సామాన్యమైనటువంటి మంటపం కాదు అది అసలు కామాక్షి అమ్మవారి దేవాలయ ప్రవేశం అంటేనే అంత గొప్పది అందుకే లోకంలో ఒకే ద్వారం ఉండి ఒకే ద్వారంలోంచి లోపలికి వెళ్ళి ఒకే ద్వారంలోంచి బయటికి వచ్చేసే దేవాలయం ఒక్క కామాక్షి దేవాలయమే ప్రాకారాలు లేవు దానికి చుట్టూ అంత గొప్ప దేవాలయం ఆ చుట్టుపక్కల ఇంకా ఏ శివాలయంలోనూ ఇక అమ్మవారి మూర్తి ఉండదు అన్ని శివాలయాలకి కామాక్షియే మూర్తి అది శివకంచి కానివ్వండి విష్ణుకాంచి కానివ్వండి మహమ్మదీయుల పీర్లు కానివ్వండి కామాక్షి దేవాలయానికి ప్రదక్షిణంగానే వెడతాయి కామాక్షి అమ్మవారి కటాక్షం అంటే అటువంటిది కామకోటి పీఠాధిపత్యం వహించిన చంద్రశేఖరేంద్ర సరస్వతి మహాస్వామి కాలినడకన వెడుతుండేవారు వారు 94వ సంవత్సరం అనుకుంటాను నాకు జ్ఞాపకం ఉంటే అకస్మాత్తుగా పీఠంలోంచి లేచి వెళ్ళిపోయారు సత్యదండం పట్టుకుని పీఠ సంబంధమైన ఏ మర్యాద లేకుండా అకస్మాత్తుగా సత్యదండం పట్టుకుని వెళ్ళిపోయారు ఆయన వెళ్ళిపోయేటప్పుడు ఒక బండి పట్టుకుని వెళ్ళారు నేను ఈ మధ్యనే వెళ్ళి ఆ బండి చూసి వచ్చాను కూడా ఆ బండి పట్టుకుని వెళ్ళారు ఆయన అంటే పెద్దవారైపోయి ఆ బండిని పట్టుకుని నడిచేవారు అలా రోజుకి 25 కిలోమీటర్లు నడిచేవారు ఆయనతో యువకులు నడవలేకపోయారు అలా నడిచేవారు ఆయన నేను ఈ మధ్య ఆయన ఆ వయస్సులో తిరిగినటువంటి నడకకి సంబంధించిన క్యాసెట్ ఒకటి తెప్పించుకు చూశాను కూడా తెల్లబోయాను నేను అసలు అంత వేగంగా నడిచేవారు ఆయన దాదాపు 96 ఏళ్ళు వచ్చి ఈ మధ్యకాలంలో ఆయన ఒక ఏకాదశి వస్తే ఒక పొలం నూతిగట్టు మీదే చేశారు అటువంటి మహాత్ముడు 96వ సంవత్సరంలో ఒకరోజు రాత్రి 10-11 గంటల మధ్యలో కాంచీపురం వచ్చారు తిరిగి వస్తే పీఠంలోకి ఆహ్వానించారు రమ్మనమని ఆయనే పీఠాధిపతి రానన్నారు ఆయన నేను కామాక్షికి రాజవీధిలో ప్రదక్షిణం చేసి వస్తానని రాత్రి 11 గంటలకి ప్రదక్షిణానికి వెళ్ళారు పీఠంలోకి రాకుండా పీఠం ఆయన కామాక్షి పరదేవత దేవాలయానికి ప్రదక్షిణం చేసి పీఠం దగ్గరికి వచ్చి రిక్షా మించి చెయ్యిలా తీశారు టైరు టాప్ అని పేలిపోయింది ఆ తర్వాత ఇంకా ఆయన బయటికి వెళ్ళలేదు శరీరం వదిలిపెట్టేశారు ఆయన
వేరొక కామాక్షి అయి తిరిగారు ఈ భూమి మీద అందుకే ఆయన పల్లకి మోసిన వాళ్ళు కూడా పల్లకి మోయడం అంటే ఒక్క పల్లకి పట్టుకుంటే వీల్లేదు అమ్మ కామాక్షి అంటూ మోస్తుండేవారు ఎప్పుడు కామాక్షి శబ్దం ఆయనకి వినపడుతూనే ఉండాలి ఎంత ధ్యానంలో కూడా కామాక్షి పరదేవత అంటూనే ఉండేవారు ఆయన నేను అనుకోవడం కామాక్షి పరదేవత ఏ ఆయన రూపంలో ఉండి బహుశః ఏ విషయాన్నైనా చెప్పవలసి వచ్చినప్పుడు తిన్నగా కామాక్షితో మాట్లాడి చెప్పిన స్థితికి దిగిపోయిన వ్యక్తి ఆయన ఒక్కరే నేను చెప్తున్నాను అనుకోకండి ఈ మాటలో మీకు ఒక మాట చెప్తే మీరు ఆశ్చర్యపోతారు అసలు నేను ఎప్పుడూ పరమాచార్య స్వామి వారిని సశరీరులుగా చూడలేదు కానీ నేను ఆ మాట అనుకుంటే నా అంతరాత్మే నాకు అంగీకరించదు ఉట్టిది నువ్వు చూడపోవడమేట్రా రోజు చూస్తుండి అంటుంది వారిని ఏదైనా అడిగితే వారు కళ్ళు మూసుకొని చెప్పి మధ్య మధ్యలో నవ్వుతూ ఉండేవారు ఆయన ఆఖరాఖరణ మధ్య మధ్యలో పెద్ద నవ్వు నవ్వి కాసేపు ఆగిపోతుండేవారు ఆయనకి ఆవిడ కనపడుతుండేది అలా ఒకనకొకప్పుడు ఆయన సుధా సింధోర్ మధ్యే ఆ శ్లోకానికి వ్యాఖ్యానం చేశారు ఒక మాట చెప్తే పావుగంట మాట ఉండేది కాదు ధ్యానంలోకి వెళ్ళిపోయేవారు మళ్ళీ కాసేపు ఆగి తలెత్తి మళ్ళీ చెప్పేవారు ఓ నవ్వు నవ్వి మళ్ళీ ధ్యానంలోకి వెళ్ళిపోయేవారు అంటే తిన్నగా కామాక్షి స్వరూపాన్ని దర్శనాన్ని అనుభవిస్తూ మధ్య మధ్యలో బహిర్ముఖులై మాట్లాడేవారు అటువంటి స్థాయికి వెళ్ళి కామాక్షి స్వరూపంగా ఈ భూమి మీద నడయాడిన మహాపురుషుడైన అటువంటి కామాక్షి పరదేవత ఎంతమందిని అనుగ్రహించిందో నేనిప్పుడు కామాక్షి పరదేవత ఎంతమందిని అనుభవించింది అని ఎంతమందిని అనుగ్రహించింది ఆమె అనుగ్రహాన్ని ఎంతమంది అనుభవించారు అని నేను మాట్లాడడం మొదలుపెట్టాను అనుకోండి దానికి అంతే ఉంటుంది కాబట్టి ఆమె అనుగ్రహాన్ని పొందిన మహాపురుషులలో మూకశంకరులు ఒకరు అటువంటి మూకశంకరులు చేసినటువంటి మూక పంచశతిలో ఆర్యా శతకము అని ఒక శతకం ఆర్యా అన్న మాటకు అర్థం ఏంటంటే శ్రేష్ఠురాలు అని శ్రేష్ఠురాలు అన్న మాటకు అర్థం ఏంటి అందరికన్నా గొప్పది అందరికన్నా గొప్పది ఏ కారణం చేత అంటే ఆమె కామ కోటి కనుక కోటి అంటే హద్దు కామ అంటే కోరిక నువ్వు ఏ కోరిక కోరు ఆమె తీర్చగలదు ఏ కోరికైనా సరే ఆమె తీర్చగలదు అది నీకు ప్రమాదకరమైతే ఆవిడ దాని జోలికి వెళ్ళనివ్వదు అది మోక్షం వరకు సామాన్యమైన విషయం దగ్గర నుంచి మోక్షం వరకు ఏదైనా ఇవ్వగలిగిన తల్లి కాబట్టి ఆ తల్లికి కామకోటి అని పేరు అటువంటి తల్లిని ఉద్దేశించి మూకశంకరులు ఆర్యాశతకము అని చేశారు ఈ ఆర్యాశతకంలో మళ్ళీ కొన్ని శ్లోకాలకి ఒక ప్రత్యేక ప్రతిపత్తి ఉంది అంటారు అలా అద్భుతమైన శ్లోకంగా ఉపాసనా మార్గానికి నిర్ణయింపబడిన శ్లోకాలలో ఒకటి నేను ఇవాళ స్పృశించబోతున్నాను చాలామంది పెద్దలు చాలామంది అనుభవజ్ఞులు ఏం చెప్తారంటే ఈ శ్లోకాన్ని బాగా ధ్యానం చేస్తే అమ్మవారి అనుగ్రహం విశేషంగా కలుగుతుంది అంటారు ఇది ధ్యాన శ్లోకం అని చెప్తారు ఇది ఎంత గొప్ప ధ్యాన శ్లోకం అని చెప్తారంటే ఇది మూడు స్థాయిల్లో నడుస్తుంది ఒకే శ్లోకం మూడు స్థాయిలు ఈ మూడు స్థాయిల్లో మూడవ స్థాయి నీకు ఏమీ చేత కాకపోతే నువ్వు అలా కూర్చుంటే చాలా అందేస్తుంది ఏమీ చేయక్కర్లేదు అందులో ఎలా సూచన జరిగిందో అలా కూర్చోగలిగితే చాలు అందుతుంది ప్రయోజనం అంత గొప్ప శ్లోకంగా చెప్పబడింది దీన్ని ప్రార్థనా శ్లోకంగా కూడా వాడతారు ఎందుకు ప్రార్థనా శ్లోకంగా వాడతారంటే ఎంత కష్టంలో ఉన్నప్పటికీ అమ్మవారికి సంబంధించినటువంటి బొట్టుని ఒక్కసారి తలుచుకుని ఈ శ్లోకం కానీ చదివితే ఎంత పెద్ద అమంగళమైనా సరే తప్పుతుంది అంట అది వెంటనే అమ్మవారు అనుగ్రహించి కాపాడుతుంది అంత శక్తి ఈ శ్లోకంలో ఉంది అంటారు పెద్దలు అందుకే ఆ శ్లోకంలో మూకశంకరులు అంటారు కంచన కాంచీ తిలకం
కరధృత కోదండబాణ శృణిపాశం కఠిన స్తనభర నమ్రం కైవల్యానంద కందమవలంబే అన్నారు. ఇది నాకు జ్ఞాపకం ఉంటే బహుశా నేను సరిగా చెప్తే ఆర్యాశతకంలో రెండో శ్లోకమేమో కంచన కాంచీ తిలకం అని మొదలుపెట్టారు. ఆ శ్లోకం చెప్పేటప్పుడైనా కంచన అన్నప్పుడు కాంచీ శబ్దానికి దగ్గరకు వెళ్ళారు ముందు, తర్వాత స్పష్టంగా మాట్లాడారు కాంచీ అని. కాంచీ నగరంలో ఉన్నటువంటి మూర్తి గురించి చెప్తున్నాను. పేరు చెప్పారా ఎక్కడైనా? కామాక్షి అని ఆ శ్లోకంలో ఎక్కడైనా ఉందా? ఎక్కడా లేదు. కాబట్టి ఇప్పుడు ఆయన కామాక్షిని చూసి చెప్తున్నారని అనకుండా మీరు శ్లోకాన్ని అన్వయం చేసుకోవాలి. శ్లోకాన్ని అలా మీరు అన్వయం చేయడమే ఒక ధ్యానం. ఈ శ్లోక తాత్పర్యం ఎలా పెడుతుంది? కామాక్షి మీరు చెప్పారండి అని మీరు వెంటనే జవాబు చెప్పకూడదు. నేను మీకు మూకశంకరుడు చేసిన మూకపంచశతిలోని శ్లోకము అని చెప్పాను కాబట్టి మీరు చెప్పగలుగుతారు. నేను చెప్పకుండా ఈ శ్లోకం చదివాను అనుకోండి, చదివి ఈ శ్లోకం ఎవరి గురించి చెప్పుంటారు అని అడిగాను అనుకోండి, మీరు ఇప్పుడు ఈ శ్లోకం ఒక పొడుపు కథ, మీరు ఆ శ్లోకంలో ఎవరి గురించి చెప్పారు అని ఒకసారి ఆలోచించాలి. ఎందుకంటే పేరు లేదు. ఇప్పుడు మీరు ఇవాళ నన్ను చూశారండి, మీరు నన్ను చూశారు కాబట్టి కోటేశ్వరరావు అంటే అదిగో ఓ గుండు పిలకాల ఆల్చి వేసుకుని ఉన్నాడు అని చెప్తారు. పేరు చెప్పకుండా నిన్న సాయంకాలం ఉపన్యాసం చెప్పాడే, పొడుగ్గా ఉన్నాడు, పంచకట్టుకుని లాల్చి వేసుకున్నాడు, గుండు చేయించుకున్నాడు, పిలక పెట్టుకున్నాడు, ఎవరైనా అంటే పేరు తెలిసిన వాళ్ళు ఏమంటారు అప్పుడు? కోటేశ్వరరావు అంటారు. పేరు చెప్పకుండా వర్ణన చెప్పడం ధ్యానం. ఎందుకో ఎందుకో తెలుసా? ఆ పేరు కోసం మీరు ఎవరికి అన్వయం అవుతుంది ఈ వర్ణన అని చూడాలి. ఈ వర్ణన యథార్థమునకు అన్వయం ఎవరికో తెలుసా? లలితా త్రిపుర సుందరికి. శ్రీ విద్యా తంత్రం మొత్తానికి సంపూర్ణ స్వరూపంగా అత్యధిక ఫలితములను ఇవ్వగలిగినటువంటి పరదేవతా స్వరూపంగా తంత్రమునందు కీర్తింపబడిన స్వరూపం లలితా త్రిపుర సుందరి. ఆ లలితా త్రిపుర సుందరి స్వరూపమే కామాక్షి స్వరూపం. రెండిటికీ భేదం లేదు, అభేదం. ఇప్పుడు ఆ శ్లోకాన్ని మీరు జాగ్రత్తగా పట్టుకునే ప్రయత్నం చేయండి. ముందు బాహ్యంలో కంచన కాంచీ తిలకం అంటే తిలకం అన్న మాటకి అర్థం ఏంటంటే విశిష్ట వస్తువు అని, శ్రేష్టమైన వస్తువు, చాలా చాలా గొప్పది, అంటే కాంచీపురంలోకెల్లా గొప్పది. కంచన అంటే ఒకే ఒక్కటి, తత్తుల్యము లేదు, దాంతో సమానమైనది ఇంకొకటి లేదు. ఎందుకని అలా మాట? కాంచీపురంలో ఎన్నో దేవాలు ఉన్నాయి, అందులో మీరు ప్రత్యేకించి కంచిలో ఆ మహాలింగ దేవాలయము అని ఒక దేవాలయం. మీరు అసలు ఆ దేవాలయంలో శివలింగాన్ని చూశారంటే మీరు భూమి మీద నించున్నారో కైలాసంలో ఉన్నారో మీకు అర్థం కాదు, అలా ఉంటుంది ఆ శివలింగం. అలాగే సర్వతీర్థము అని ఒక తీర్థం, అసలు ఆ తీర్థం దగ్గరికి వెళితే పితృదేవతలకి విముక్తి నుండి మీకు ఇక్కడ సమస్త ఐశ్వర్యముల వరకు ఆ తీర్థం ఇస్తుంది. అసలు కంచిలో ఉన్న దేవాలయాల ప్రత్యేకత ఎవరు చెప్పలేరు. అంత ప్రత్యేకత కలిగినటువంటి దేవాలయాలు ఎన్ని దేవాలయాలు! ఏదో శివాలయం కదండి, ఈ శివాలయంలో ఆ శివాలయం ఉంటుందా అండి, ఆ విష్ణువాలయంలో ఈ విష్ణువాలయం ఉంటుందా అండి అంటే అలా ఉండవు. ఏ దేవాలయం యొక్క చరిత్ర ఆ దేవాలయందే, ఏ దేవాలయం యొక్క వైశిష్ట్యం ఆ దేవాలయందే. దేనికదే ఒక కొత్తతనంతో ఉంటుంది. అలాంటి చోట, అటువంటి కాంచీపురంలో అన్ని శివాలయాలున్న చోట, అన్ని విష్ణువాలయాలున్న చోట, చిత్రగుప్త దేవాలయం కూడా ఉన్న చోట, అన్ని అమ్మవారి దేవాలయాలున్న చోట కంచన కాంచీ తిలకం, కాంచీనగరమునకంతటికీ శ్రేష్టమైన దానిని, ఒకే ఒక్క దానిని, తత్తుల్యమైనది లేదు. అదేమిటో ఆయన ఏం చెప్పట్లేదు. అటువంటి దానితో సమానమైనది ఉన్నదని నువ్వు అనుకుంటున్నావేమో, రెండోది ఉంది కదండి అని నువ్వు ఇలా చూపించడానికి లేదు, ఇంకా అంతే, అలాగే ఉంటుంది, అదొక్కటే, దాన్ని మించి లేదు, ఇంకా అది ఉంది అక్కడ. కంచన కాంచీ తిలకం
అది ఎలా ఉంటుంది కర్రధృత కోదండ బాణ శృణిపాశం చేతులలో కోదండ అది శ్రేష్ఠ వస్తు శ్రీ విద్యా తంత్రమనంత ఎన్నో దేవతా స్వరూపాలు ఉన్నాయి అమ్మవారివి విజయవాడలో కనకదుర్గం ఉంది శ్రీశైలంలో భ్రమరాంబాదేవి ఉంది ఉత్తర భారతదేశంలో తుల్జా భవాని ఉంది సుగంధకుంతలాంబ ఉంది నీలకుంతలాంబ ఉంది అఖిలాండేశ్వరి జుబుకేశ్వరంలో ఉంది వెంకటాచలంలో పద్మావతీదేవి ఉంది అలాగే శృంగేరిలో శారదాదేవి ఉంది మీరు అలా చూస్తే శ్రీకాళహస్తిలో జ్ఞానప్రసూనాంబ ఉంది ఎంతమంది ఎందరో దేవతా స్వరూపాలు ఉన్నారు పరదేవతా స్వరూపాలే అలాగే కాశీలో అన్నపూర్ణమ్మ ఉంది ఉత్తర భారతంలో వైష్ణోదేవి అమ్మవారు ఉంది ఇన్ని దేవతా స్వరూపాలు ఉన్నాయి ఆయన అంటున్నారు కంచన తత్తుల్యము లేదు ఎందువల్ల అది పూర్ణత్వమును పొందినది అది శ్రీ విద్యా తంత్రము చేత ప్రతిపాదింపబడిన పూర్ణ స్వరూపం పూర్ణ స్వరూపం గనక అది ఆయుధాలే పట్టుకుంటుంది అది మార్చదు ఆయుధాలు ఏవవి కర్ర ధృత కోదండ బాణ శృణి పాశం మళ్ళీ ఇందులో ఒక పెద్ద మార్పు తీసుకొచ్చేశారు మోకశంకరులు కర్రధృత చేతులయందు కోదండము బాణములు పాశము అంకుశము పట్టుకుంది బాగా గుర్తుపెట్టుకోండి ఇది వ్యాసుల వారి క్రమం కాదు వ్యాసక్రమం చతుర్బాహు సమన్విత రాగస్వరూప పాశాఢ్యా క్రోధాకార అంకుశోజ్వల మనోరూపేక్ష కోదండ పంచతన్మాత్రసాయక మోకశంకరులు ఏమంటున్నారు కర్రధృత కోదండ బాణ శృణిపాశం ఇన్ తిప్పారు తిరగేశారు చేతిలో ధనస్సు బాణములు ఆ తర్వాత పాశము అంకుశము పట్టుకున్నది ఒకటి ఉంది కర్రధృత కోదండ బాణ శృణిపాశం కఠిన స్తనభర నమ్రం ఇలా ముందుకి కొంచెం ఒంగుంటుంది ఇలా కూర్చోదు ఎందుకు ఇలా కూర్చోదు ఎందుకు ఇలా ఒంగుతుంది అంటే కఠిన స్తనభర కఠినమైనటువంటి గట్టిగా ఉన్నటువంటి పూర్ణమైన స్తనములనేటటువంటి ఫలముల వలన ఒంగి ఉన్నది కఠిన స్తనభర నమ్రం అటువంటి స్వరూపం ఒకటి కాంచీపురంలో ఉంది దానిని కైవల్యానంద కందం అది కైవల్యానందమునకు కందము కైవల్యానందం అంటే ఆనందము అన్న మాట బహుభంగిమల మారిపోతుంది మీరు ఖడ్గమాలా స్తోత్రంలో చూస్తే అనేకమైన ఆనందముల యొక్క స్థాయి చెప్తూ పెడతారు ఆయన అంటున్నారు కైవల్యానందం అంటున్నారు ఎందుకని కైవల్యానందము అన్న మాట కేవలము అద్వైత సంప్రదాయమునందు తప్ప ఇంకెక్కడా లేదు కైవల్యానందం అన్న మాటకు అర్థం ఏంటో తెలుసా శరీరం విడిచిపెట్టేసిన తరువాత ఎప్పుడో ఎక్కడో ఈశ్వర సాక్షాత్కారమై ఈశ్వరుడి దగ్గర కూర్చుంటే వచ్చేటటువంటి ఆనందం కాదు ఇక్కడే జీవన్ముక్తుడైతే వచ్చేటటువంటి ఆనందం ఎప్పుడు వస్తుంది ఎవ్వరూ చెప్పలేరు అది చెప్పడం సాధ్యం కాదు జీవన్ముక్తుడంటే ఈ శరీరముతో ఈ ఇంద్రియములతో పొందేటటువంటి సుఖములు సంతోషములను వదిలిపెట్టి లోపల ఆత్మగా తాను నిలబడి ఆనందంతో ఉండి ఇక శరీరములు ఇంద్రియములతో సంబంధము తెగిపోయి శరీరాన్ని ఉప్పు బస్తాలా తిప్పుకుంటున్నవాడు ఆయన ఊడిపోయాడు దాంతో విడిపోయాడు ఇది పడిపోతే ఆయనకి లెక్కేం లేదు అది చాలా విచిత్రంగా ఉంటుంది ఆ ప్రవర్తన నెల్లూరులో ఓ స్కూల్ హెడ్ మాస్టర్ పాఠం చెప్పి బోర్డు మీద వ్రాస్తూ శుద్ధముక్క కింద పడేసి వెళ్ళిపోయారు అంతే ఎక్కడికో వెళ్ళిపోయారు తర్వాత ఎప్పుడో వచ్చారు ఆయన ఒంటి మీద బట్టలు లేవు మంచి రోహిణీ కార్తీలో పేవ్మెంట్ కాలిపోతుంటే దాని మీద పడుకుని నిద్రపోతున్నారు ఆయన ఆయన అంతకుముందు బాగా ఎరుగున్న వ్యక్తి వెళ్ళి లేపి ఏమిటండి ఇక్కడ పడుకోవడం రండి ఇంట్లో కంటే పో నీకు చల్లటి గాలేసే డబ్బాలు ఉన్నాయి ఇంట్లో అక్కడికి వెళ్ళి పడుకో నాకే చల్లగా ఉంది నాకు నిద్ర పట్టింది లేపకో అని పడుకుని నిద్రపోయాడు కైవల్యానంద కందం అవలంబి ఎప్పుడు విడిపోతాడు ఆవిడ అనుగ్రహం వాడికి ఇంకా ఇంద్రియములతో సుఖం కాదు వాడి లోపలి వస్తువుతో సంతోషం పొందుతూ ఉంటాడు ఆయన ఎప్పుడు వస్తాడో తెలియదు
వచ్చి దబాలన తలుపు తీసుకుని ఇంట్లోకి వచ్చిన అమ్మ కాస్త అన్నం పెట్టు అంటాడు. అన్నం తింటారంటే వద్దు పడుకోనా ఇక్కడ, నేనేమి ఎత్తుకుపోనులే, పడుకోండి అంటే పడుకుంటాడు. మర్నాడు ఎప్పుడో లేస్తాడు, ఎనిమిదింటికో ఎప్పుడో లేచి కొంచెం కాఫీ తాగుతారంటే, మీ ఆవిడ పాలు కలిపింది లేవయా వెళ్ళి పట్రా అంటాడు. అప్పటికి ఆవిడ కలిపి ఉంచుతుంది, ఆ ఇంటి యజమాని తెలియదు ఆ విషయం. ఆ పాలు ఓ గొక్కడ తాగి మిగిలినిచ్చి వెళ్ళిపోతాడు. ఆయన విడిపోయాడు. ఆయన ఇక ఇంద్రియముల యొక్క సుఖము శరీర సుఖము నుండి విడివడి ఎక్కడో ఉంటాడు, తనలో తానే ఆత్మగా నిలబడి ఆనందం పొందుతూ ఉంటాడు. అకస్మాత్తుగా మోటార్ సైకిల్ ఎక్కి 35 కిలోమీటర్ల అవతల ఉన్నటువంటి ఒక పెద్ద డొంక దగ్గర దిగిపోయి నువ్వు వెళ్ళిపో అలా మొడల్లోంచి నడిచి వెళ్ళిపోతాడు. మీరే పిలిచి అయ్యా రొట్టె తింటారా అని అడిగారనుకోండి, నేను అశుద్ధం తింటాను రా నువ్వు తింటావా అంటాడు. ఏమనుకోవాలి, ఆయనే వచ్చి తింటారు లేకపోతే వెళ్ళిపోతారు. కైవల్యానంద కందమవలంబే పిచ్చివాడు అనుకుంటారు. ఉన్మత్త శేఖరాయ నమః అని శివుడికి పేరు. అంటే ఇక ఇంద్రియములతో ఈ శరీరముతో సుఖముండదు వాళ్ళకి, వాళ్ళు లోపలి ఆత్మగా నిలబడి ఉంటారు. దీనితో సుఖములు మనకి, అందుకే మనకి పిచ్చాళ్ళలా కనబడతారు, మనకు అర్థం కాదు కాబట్టి. అలా ఎలా ఉంటుందండి అంటే మనకు అర్థం కాని వాళ్ళందరూ పిచ్చాళ్ళే, చంద్రశేఖర భారతీస్వామి చెప్పినట్టు. నేను మీకు అర్థం కాకపోతే నేను పిచ్చండి మీకు, మీరు నాకు అర్థం అవ్వకపోతే మీరు పిచ్చాళ్ళు నాకు. కాబట్టి వాళ్ళు అలా ఎలా ఆనందంగా ఉంటారో, మనకు అర్థం కాదందుకుని పిచ్చాడు అంటాం అన్నమాట. కానీ ఆత్మగా ఆనందమైంది, అది జీవన్ముక్త స్థితి. ఆ కైవల్యము అని దాన్ని అంటారు. ఆ కైవల్యానంద కందము అంటే అటువంటి ఆనందము అంతా ఎక్కడ నుంచి అంకురముగా పైకొస్తూ ఉంటుందో దాన్ని కందమంటారు, ముద్ద మూలకందము. ఆ మూలకందమైనటువంటిది ఒకటి ఉన్నది కాంచీపురంలో, అక్కడి నుంచే వస్తుంది కైవల్యానందం. అవలంబే దాన్ని నేను పట్టుకుంటున్నాను. ఎవరు ఇప్పుడు మిమ్మల్ని కారెక్కించి ఒక్కొక్క గుడికి ఒక్కొక్క గుడికి తీసుకెళ్ళి శ్లోకం ఇచ్చి ఎవరో పట్టుకో అని, ఏకాంబరేశ్వరుడి గుడికి, విష్ణు కంచికి, ఆ తర్వాత సుబ్రహ్మణ్యుడి గుడికి ఇలా తిప్పాననుకోండి, మీరు చూసుకుని అందులో ఉన్నటువంటి మాటలు అబ్బెబ్బా ఇక్కడ లేదండి అంటూ వెళ్ళారనుకోండి, ఆఖరణ మిమ్మల్ని కామాక్షి దేవాలయానికి తీసుకొచ్చాను, ఇప్పుడు ఎక్కడుందా ఆ మాటలన్నీ ఎవరికింద అన్వయం అయ్యాయి, కామాక్షి ఎందు అన్వయం అయ్యాయి. అప్పుడు కంచన కాంచీ తిలకం ఆవిడైంది, అది విచిత్రం. కింద నుంచి పైకి రావాలి, కైవల్యానంద కందమవలంబే వదిలేయాలి, కంచన కాంచీ తిలకం వదిలేయాలి, పైపాదం కింద పాదం వదిలేయాలి, మధ్యలో రెండు పాదాలు పట్టుకోవాలి. ఈ రెండు పాదాలు పట్టుకుని ఈవిడ ఎక్కడుందో తెలుసుకోవడానికి మొదటి పాదాన్ని పట్టుకోవాలి. మొదటి పాదం పట్టుకున్న వాడికి వెతక్కుండా వచ్చేది నాలుగో పాదం. అది కేవలం శ్లోక పరిశీలన చేత. అప్పుడు కంచన కాంచీ తిలకం కనపడింది మీకు, ఎలా కరధృత కోదండ శృణిపాశం కఠిన స్తనభర నమ్రంగా, అలా కనపడినటువంటి తల్లి కంచన కాంచీ తిలకం. ఆవిడొక్కరు చాలు, ఆవిడే ప్రధానురాలు, కంచన తత్తుల్యము లేదు. కాబట్టి నువ్వు ఆవిడని కాకుండా ఇంకొకరిని కూడా చూడాలనేం లేదు, ఆవిడని చూస్తే చాలు అన్ని చూసేసినట్టే. అది కంచన కాంచీ తిలకం, అది ఆయన మాటలు. అందుకే ఆ శ్లోకం అంత శక్తివంతం అనడానికి కారణం అదే. ఆ శ్లోకం నీకు ఒక్కసారి పట్టుకుని నువ్వు మానసికంగా అన్వయం చేసుకుంటే నువ్వు కామాక్షి పరదేవత దర్శనం చేసావు. ఇప్పుడు చెప్పావు ఆవిడ కామాక్షండి అన్నావు, కంచి అన్న శబ్దం ఇప్పుడు అన్వయమైంది. అంటే ఆవిడతో సమానమైన రూపము వేరొకటి లేదు, ఆవిడ అంతటి పరిపూర్ణురాలు వేరొక స్వరూపము కాదు అనుగ్రహమునందు. కాబట్టి కంచన కాంచీ తిలకం కరధృత కోదండ బాణ శృణిపాశం కఠిన స్తనభర నమ్రం కైవల్యానంద కందమవలంబే. రెండో పరిశీలనలోకి రండి. నేను ధ్యానము ప్రార్థనాది కదా అన్నాను, కంచన కాంచీ తిలకం. తిలకం అన్న మాటకు అర్థం ఏంటో తెలుసా, చెట్టు. తిలక వృక్షం అని ఒక వృక్షం, అమరకోశంలో 5 రకాలైనటువంటి అర్థం చెప్పారు ఆ చెట్టుకి. ఆ చెట్టు ఏం చేస్తుందంటే
నువ్వు చెట్టు ఉంటుంది చూశారో నువ్వులు కాసే చెట్టు ఆ చెట్టు పూలు పూస్తుంది ఆ నువ్వు పూలు ఉంటాయి చిన్ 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 తుమి పూలలాగా ఆ నువ్వు పూలు ఎలా ఉంటాయో అటువంటి పూలు పూసే చెట్టు అది దాన్ని తిలక వృక్షం అంటారు అది చెట్టు ఇప్పుడు మీరు మార్చాలి మళ్ళీ అన్వయాన్ని కంచన కాంచీ తిలకం కాంచీపురంలో ఉన్నటువంటి ఒకే ఒక్క చెట్టు ఆ చెట్టు లాంటి చెట్టు ఇంకొక చెట్టు లేదు కంచన కాంచీ తిలకం కరధృత కోదండ బాణ శృడిపాశం అలా ఉంచండి కాసేపు ఇప్పుడు రెండో పాదం ప్రధానం కాదు మూడో పాదం నాలుగో పాదం చూసుకోవాలి ఇప్పుడు మూడో పాదం చూడండి కఠిన స్తనభర నమ్రం ఆ చెట్టు వంగిందిలా ఎందుకు వంగింది దాని పళ్ళ బరువు కొంగిపోయింది అది పళ్ళు లేని చెట్టు ఎందుకు వంగుతుంది పళ్ళు ఉన్నాయి కాబట్టి వంగింది అది ఆ పళ్ళే పళ్ళు ఆమె స్తనములే ఆ పళ్ళు ఆ పళ్ళ యొక్క బరువు చేత ఇలా వంగింది కిందకి కఠిన స్తనభర నమ్రం ఆ చెట్టు కింద కూర్చున్నాడు చెట్టు అంటే ఎక్కడ కూర్చుంటారు చెట్టు కింద కూర్చుంటారు చెట్టు కింద కూర్చున్న వాడికి సాధారణంగా చెట్టు ఏమిస్తుంది నీడనిస్తుంది ఈ చెట్టు ఏమిచ్చింది నీడతో పాటు పళ్ళనిచ్చింది ఎలా ఇచ్చింది తాను ఎక్కి కోసుకోవడమో నిలబడి కోసుకోవడమో చేయక్కర్లేదు పళ్ళే కిందకి అందుతున్నాయి ఇప్పుడు ఆ పండు తాగినవాడు ఉన్నాడే వాడు కైవల్యానంద కందమవలంబే ఆ పండు తాగిన వాడికి కడుపు నిండడం కాదు జన్మ నిండిపోతుంది వాడికి మళ్ళీ పుట్టడం ఆ చెట్టు దగ్గరికి వెళ్ళి ఆ పండు తాగిన వాడికి ఇక శత్రువులు లేరు ఎందుకని ఆ చెట్టు కొమ్మలలోనే ఆయుధాలు ఉన్నాయి వాడి జోలికి ఎవరూ రాకుండా వాడి జోలికి ఏమి రావు కామక్రోధాది అరిషడ్వర్గములు రావు ఎందుకని ఆమె చేతిలో ఆ చెట్టు చేతిలో కరధృత కోదండ బాణ శృణిపాశం ఆ కొమ్మలే ఆయుధాలు ఇప్పుడు అది చెట్టు మీరు రెండో స్థాయిలో చూస్తే అదే శ్లోకం చెట్టు అవుతుంది ఇప్పుడు మీరు చెట్టు కిందకి వెళ్ళి కూర్చున్నారనుకోండి మీకు ఆ ఆనందం కలుగుతుంది అయితే ఇక్కడ ఒక అనుమానం వస్తుంది అమ్మవారి పరంగా కదండి శ్లోకం చెట్టు పురుష పరంగా కదా చెప్తారు లతనైతే కదా స్త్రీ పరంగా చెప్తారు మరి అమ్మవారికి చెట్టు ఎలా అన్వయం అవుతుంది అంటే నేను మీకు ఒక మాట చెప్తాను చూడండి చెట్టులు లేకుండా ఆకులు లేని తన ఉంటుందా చెట్టు ఉంటే కదా ఆకులు లేని చెట్టు అంటారు అసలు చెట్టే లేదు ఆకులు లేని చెట్టు అనడానికి అవకాశం ఉంటుందా ఇంకా ఉండదు అమ్మవారు అపర్ణ అపర్ణ అంటే ఆకులు లేనిది ఆకులు లేనిది ఏది చెట్టే కాబట్టి ఆవిడ చెట్టు అయితే నీకు వచ్చిన నష్టం ఏమిటి అందుకని అది తిలక వృక్షం అన్నారు తిలకం నపుంసకలింగం అసలు అమ్మవారు ఆడదా మొగాడా నపుంసకుడా పరమాత్మ స్వరూపానికి లింగభేదం ఎక్కడుంది స్త్రీ పురుష నపుంసక మూర్తియును కాక తిర్యక అమర నరాది మూర్తియును కాక కర్మ గుణ భేద సదసత్ప్రకాశి కాక వెనుక నన్నియుతానగు విభుతలంతు ఇప్పుడు ఆ పళ్ళు తినడము ఆ పళ్ళు తాగడము అన్న మాటకు అర్థమేమిటంటే అమ్మవారి యొక్క అనుగ్రహమును పొందుట ఎవడు ఆ పరదేవత అనుగ్రహాన్ని పొందాడో అటువంటి వాడి యొక్క జోలికి అరిషడ్వర్గములు రాలేవు వాడిని కామము క్రోధము లోభము మదము మోహము మాత్సర్యము అంటవు ఆ చెట్టు కొమ్మలే ఆయుధాలై కాపాడుతుంటాయి వాడు రాడు ఆ నీడ నుంచి వాడు ఆ చెట్టు దగ్గరే కూర్చుంటాడు వాడు ఆ చెట్టు మొదట్లోనే కూర్చుంటాడు భగవంతుణ్ణి చెట్టుతో పోల్చడం అనేటటువంటిది సనాతన ధర్మంలో ఒక ప్రధానమైన లక్షణం చెట్టుతో పోలిస్తే ఏం చెప్తారో తెలిసా అలాంటి చెట్టు లేదని చెప్తారు రామాయణంలో శ్లోకం ఉంది నివాస వృక్ష సాధూనాం ఆపన్నానాం పరాగతి ఆర్తానాం సంశ్రయశ్చైవ యశసశ్చైక భాజనం ఆ చెట్టు ఎటువంటిదంటే నివాస వృక్ష సాధూనాం ఆ చెట్టు కింద ఉండే వాళ్ళందరూ కూడా సాధు పుంగవులు అంటే వాళ్ళు పరమభక్తి తత్పరత కలిగిన వాళ్ళు మాత్రమే ఆ చెట్టు కిందకి చేరుతారు ఆ చెట్టు కిందకి కానీ వచ్చాడా ఎవడైనా నీడ ఇచ్చేటప్పుడు ఆ చెట్టు ఏమండి మీకు డబ్బెంతుంది మీరేం చదువుకున్నారని అడగదు చెట్టు కిందకి వెళ్ళడం నీ కర్తవ్యం చెట్టు మాత్రం నీ దగ్గరికి రాదు నువ్వు కానీ అమ్మవారి పాదాల దగ్గరికి వెళ్ళడమే చెట్టు కిందకి వెళ్ళడం
నువ్వు అమ్మవారి పాదముల వంక చూసి అమ్మవారి పాదముల దగ్గరికి చేరావా నివాస వృక్ష సాధూనాం ఆపన్నానాం పరాగతిహి ఆపన్నలకు పరగతి ఆవిడ ఆపన్నానాం పరాగతిహి ఆర్తానాం సంశ్రయశ్చైవ ఆర్తులైనటువంటి వారికి కోరికలన్నీ తీరుస్తుంది యశసస్ చైక భాజనం అటువంటి కీర్తి కలిగిన చెట్టు ఇంకొకటి కూడా ఉందనుకుంటున్నావేమో అదొక్కటే చెట్టు ఆ పరమాత్మ ఒక్కడే అటువంటి చెట్టు ఇంకొక చెట్టు లేదు కాబట్టి మీరు ఇదే శ్లోకాన్ని కంచన కాంచీ తిలకం అన్న దగ్గర మొదలుపెట్టి చెట్టుగా తిలక వృక్షం కింద తీసుకొని బయలుదేరితే అది చెట్టు రూపంలోకి మారుతుంది ఇప్పుడు మీరు ఆ చెట్టు మొదట్లో కూర్చుని ఊహ చేసి ధ్యానం చేసినా సరే మీకు కామాక్షి పరదేవత అనుగ్రహం కలుగుతుంది కాదు కంచన కాంచీ తిలకం కరధృత కోదండ బాణ శృడిపాశం ఇది వివరణాత్మకం ఇక్కడికి వచ్చేటప్పటికి ఏం చేస్తారంటే తిలకం తిలకం అన్న మాట నపుంసకలింగము అని నేను మీతో మనవి చేశాను కదూ తిలకము అన్న మాటకు అర్థం ఏంటి తిలకము అంటే అది వేరుగా ఉంది నేను వేరుగా ఉన్నాను కాదు నేను పెట్టుకుంటే అని తిలక ధారణం చేస్తే అని తిలక ధారణం చేశాడు అంటే ఏమిటి దాని అర్థం బొట్టెట్టుకున్నాడు కదూ నేను తిలక ధారణం చేశానండి అన్నాను అనుకోండి ఏమిటి దాని అర్థం బొట్టు పెట్టుకున్నానండి నేను బొట్టు పెట్టుకుంటే రెండు అర్థాలు అన్వయం అవుతాయి ఏమిటి ఒకటి నేను మంగళస్వరూపుడను నేను మంగళప్రదంగా ఉన్నాను అని గుర్తు అంటే స్నానాదులు పూర్తి చేసి ఉన్నాను నేను స్నానం చేయలేదనుకోండి ఇంకాను బొట్టు పెట్టుకోకూడదు పొడి విభూతి ఒక్కటే పెట్టుకోవాలి బొట్టు ఉండదు బొట్టు లేదనుకోండి అపరకర్మ చేస్తున్నాడని గుర్తు బొట్టు ఉందనుకోండి దేవతార్చన చేస్తున్నాడని గుర్తు బొట్టు ఉందనుకోండి మంగళప్రదుడని గుర్తు బొట్టు లేదనుకోండి అమంగళకర స్వరూపం అది పురుషుడికే కాదు అసలు స్త్రీ విషయంలో విశేషం ఇప్పుడు ఎన్ని ఉంటే ఎవరికి కావాలండి మీరు ఆలోచించండి ఎన్ని ఉంటే చూస్తారు ఆవిడ అయ్య బాబోయ్ టన్ను బంగారం పెట్టుకుందండి అని మీరు ఆవిడకి పసుపుకం కలిస్తారా ఇవ్వరు ఆవిడ 50 రూపాయల చీర కట్టుకుని మెళ్ళలో పసుపు తాడు వేసుకొని ఇవ్వండి బొట్టు పెట్టుకుందనుకోండి ఇస్తారు ఆవిడ సభర్తృక సువాసిని కాబట్టి ఆవిడికే గౌరవం ఆవిడికే మర్యాద ఆవిడికే పూజ ఆవిడికే తాంబూలం ఆవిడికే నమస్కారం తప్ప అదొక్కటి లేకపోతే ఐదో తనం ఏవీ లేవు ఆ ఒక్కటి ఉందని గుర్తు తిలకం కాంచీపురం అంతా కలిపి ఒక స్త్రీ అయితే అసలు ఆ కాంచీపురానికి తిలకం కామాక్షి ఆ కామాక్షి అక్కడ లేకపోతే అసలు ఆ కాంచీపురం అమంగళకరం దాన్ని చూసేవాడు లేడు అది కంచన కాంచీ తిలకం ఆ ఒక్కటే బొట్టు తప్ప ఇంకొకటి బొట్టు కాదు అసలు ఆ కాంచీ నగరానికే శోభ ఎందుకంటే కాంచీపురం మోక్షపురం ఎందుకైందంటే కాంచీపురం వెళ్ళండి కాంచీపురం వెళ్ళండి అని ఎందుకంటారంటే కాంచీ ప్రవేశం ఎందుకంత గొప్పదైందంటే కామాక్షి ఉంది కనుక అక్కడ కామాక్షే లేకపోతే బొట్టు లేని ఆడది ఎంత అమంగళకరమో బొట్టు లేని మగాడు ఎంత అమంగళకరమో కామాక్షి లేని కంచి అంత అమంగళకరం కామాక్షి ఒక్కతుంటే మిగిలిన వాళ్ళు ఎంతమంది ఉన్నారు ఎంతమంది లేరుతో సంబంధం లేదు ఆవిడొక్కత్తి చాలు కంచెన ఆవిడొక్కత్తుంది అందువల్ల గౌరవం వీళ్ళందరికీ ఆవిడొక్కత్తి లేకపోతే వీళ్ళ మొహం కూడా ఎవరు చూసేవాళ్ళు లేరు అక్కడికి వెళ్ళేవాడు లేడు అది ఆ పట్టణం యొక్క మంగళత్వం అంతా ఆమె ఎందే ఉన్నది ఇప్పుడు అమ్మవారి యొక్క స్తోత్రం ఆ శ్లోకం కంచెన కాంచీ తిలకం కాదు మీరు చూడండి బొట్టు పెట్టుకోవడం అనేటటువంటిది ఇక ఏ ఇతర విశ్వాసమునందు లేదు బొట్టు పెట్టుకోవడం అంటే అర్థం ఏమిటో తెలుసా పునర్జన్మ సిద్ధాంతాన్ని అంగీకరించాను అని చెప్పినట్టు పునర్జన్మ సిద్ధాంతాన్ని అంగీకరించడం అనేటటువంటిది ఒక్క సనాతన ధర్మమునందే ఉంది పునర్జన్మ ఉన్నది దేని వలన చేసుకున్న కర్మల వలన ఎవడు ఎంత కర్మ చేస్తాడో ఆ కర్మలను అనుభవించడానికి మళ్ళీ పునర్జన్మలు స్వీకరించవలసి ఉంటుంది అది పుణ్యమా పాపమా పక్కన పెట్టండి ఏదైనా కూడా అనుభవించవలసిందే పుణ్యమైనా ఈశ్వరుడు ఇంత పుణ్యం చేశావు కదా అని ఊరుకోడు అది అనుభవించడానికి నువ్వు శరీరం పుచ్చుకో అంటాడు
పాపం చేశాడు అనుకోండి, ఇంత పాపం చేసావు కదా శరీరం ముచ్చుకో అంటాడు. రెండిటికీ ఫలితం శరీరమే. కాబట్టి నుదుటన బొట్టు పెట్టుకోవడం అంటే ఆధ్యాత్మికమైన మంగళత్వం ఏమిటి అంటే కర్మ సిద్ధాంతమును అంగీకరించి పునర్జన్మ సిద్ధాంతమును అంగీకరించుట. అందుకే దేవాలయంలోకి బొట్టు పెట్టుకోకుండా రానే రాకూడదు. అది నువ్వు భక్తితో దేవాలయం దర్శనానికి వచ్చావా, వీడియో కెమెరా పట్టుకుని రికార్డింగ్ చేసుకోవడానికి వచ్చావా, కాదు బొట్టు పెట్టుకుంటేనే గుళ్ళోకి రావాలి, లేకపోతే రాకూడదు. అలా ప్రవేశించడానికి అర్హత లేదు, పంపించకూడదు గుళ్ళోకి వాళ్ళని. కాబట్టి కంచన కాంచీ తిలకం అంటే బొట్టు పెట్టుకున్నాడు అంటే మంగళప్రదుడు, పునర్జన్మ సిద్ధాంతమును అంగీకరించినాడు, కర్మ సిద్ధాంతమును తెలుసున్నవాడని గుర్తు. అసలు అది ఒప్పుకుంటేనే నీకు ధ్వజస్తంభం దగ్గరికి రావడానికి అర్హత. ధ్వజం దగ్గర నిలబడి నమస్కారం ఎందుకు చేస్తారంటే వేద ప్రమాణాన్ని నేను అంగీకరిస్తున్నానని చెప్పాడు. వేద ప్రమాణాన్ని అంగీకరించాడంటే పునర్జన్మ సిద్ధాంతాన్ని అంగీకరించాడు. అసలు సనాతన ధర్మం అనేటటువంటి కోటలోకి ప్రవేశించాలంటే నువ్వు బొట్టు పెట్టుకున్నవాడు అయి ఉండాలి. కాబట్టి అది నేను విభూతి పెట్టుకుంటానండి అంటే రక్ష, అది బొట్టు కాదు. నువ్వు కుంకం పెట్టుకోవలసిందే, తిలకం పెట్టుకోవలసిందే. నీ మంగళప్రదత్వమంతా అసలు సనాతన ధర్మమునందు జీవనాడి అయినటువంటి పునర్జన్మ సిద్ధాంతమును అంగీకరించుట అన్నది కేవలముగా తిలకము మీద బొట్టు మీద ఆధారపడినది. ఆంతరమైన మంగళత్వము కానీ బాహ్యమునందు మంగళత్వము కానీ బొట్టు మీద ఆధారపడినట్టే కాంచీపురము యొక్క ఆంతర మంగళత్వము కానీ బాహ్య మంగళత్వము కానీ కామాక్షి వలదనే ఉన్నది. అది ఆవిడ గొప్పతనం. కాబట్టి అమ్మా నువ్వు అటువంటి తిలకాన్ని ఇవి కాంచీపురానికి కంచన కాంచీ తిలకం అటువంటిది ఆవిడొక్కతే. ఆవిడ తక్క మిగిలిన ఎవరూ కంచిలో కూడా అంత గొప్పవారు కారు. చిత్రం ఏంటంటే మరి ఏకాంబరేశ్వరుడు మరి ఏమండే, ఆవిడ భర్త కదా ఏకాంబరేశ్వరుడు, ఆవిడ మహాపతివ్రత కదా, ఆవిడ తప్ప ఎవరూ అంత గొప్పవాడు కాడు అంటే మరి ఏకాంబరేశ్వరుణ్ణి చిన్నపుచ్చినట్లు కాదా? కానీ కాదు. ఎందుకని? ఏకాంబరేశ్వరుడును కామాక్షి వేరుగా ఉంటారా? వాళ్ళిద్దరూ ప్రకృతి పురుషులు కలిసే ఉంటారు. వాళ్ళిద్దరూ కలిసే ఉన్నప్పుడు అసలు వేరు చేయడం అన్నమాట నీకెవడు చెప్పాడు? ఏకాంబరేశ్వరుడు వేరు కామాక్షి వేరని ఎవడు చెప్పాడు నీతోటి? అలా చెప్పడం కుదరదు. ఇందాక నేనేం చెప్పాను, ఆకులు లేని చెట్టు అని చెప్పాను తప్ప ఆకులు వేరు చెట్టు వేరని చెప్పానా? ఆకులు లేని చెట్టు అంటే ఆకులు వస్తాయి, చెట్టు ఉంటేనే. కాబట్టి ఆయన ఏకాంబరేశ్వరుడు మామిడి చెట్టు అయితే ఆకులు లేని మామిడి చెట్టు ఆవిడ. కాబట్టి ఏకాంబరేశ్వరుడు ఒకటి, అమ్మవారు ఒకటి కాదు, ఇద్దరూ కలిసే ఉంటారు. కాబట్టి దాని ఎందో ఆమె భర్తని తక్కువ చేయడం అన్నమాట ప్రవేశించదు. అటువంటి కంచన కాంచీ తిలకం కరధృత కోదండ బాణ శృడిపాశం, ఆమె చేతులలో కోదండము బాణములు, శృణి పాశం అంటే అంకుశాన్ని పాశాన్ని పట్టుకుంది. యథార్థమునకు లలితా సహస్రనామ స్తోత్రంలో వ్యాస భగవానుడు చెప్పినప్పుడు పై రెండు చేతులలో అంకుశము పాశము, కింది రెండు చేతులలో ధనస్సు బాణములు. ముందు ధనస్సు బాణాలు చెప్పరు, ముందు అంకుశం పాశం చెప్తారు. కానీ ఆ గాడి తప్పిన వాళ్ళు ఇద్దరే ఉన్నారు, ఒకరు మూకశంకరులు, రెండు శంకరాచార్యుల వారు. వీళ్ళిద్దరూ ఆ మార్గాన్ని పాటించలేదు, పాటించకుండా వ్యాసుడు వర్ణించిన రూపానికి విరుద్ధంగా వర్ణించారు చేతుల్ని. ఆయన కూడా పణత్కాంచీదామాకరికలభ కుంభస్తననత పరిక్షీణా మధ్యే పరిడత శరచంద్రవదన ధనుర్బాణం పాశం శృణిమపి తదానాకరతలై పురస్తాదస్తాన్న పురమధితురహో పురుషిక అన్నారు. ఆయన కూడా అలాగే ధనుర్బాణం పాశం శృణిమపి తదానాకరతలై, ఆయన ధనుర్బాణాలు చెప్పారు, ఈయన ధనుర్బాణాలు చెప్పారు. వ్యాసుడొక్కడు ముందు అంకుశ పాశాంకుశములను చెప్పి అప్పుడు కోదండం బాణాలు చెప్పారు. అసలు నిజానికి ఏది సత్యం అని చెప్పాలి? వ్యాసుడు చెప్పినటువంటి ఆయుధాల క్రమం సత్యమా, శంకరాచార్యులు వారు మూకశంకరులు చెప్పినటువంటి ఆయుధ క్రమం సత్యమా? అంటే నేను ఒకటి చెప్తాను చూడండి, నాలుగు చేతుల్లోనూ నాలుగు ఆయుధాలు ఉన్నాయి, కింద నుంచి పైకి చెప్పారు, పైనుంచి కిందకి చెప్పారు, ఏది సత్యం ఏది అసత్యం?
అక్కడ సత్య అసత్య ప్రసక్తి ఎందుకు వచ్చింది రాలేదు నేను కింద చేతుల్లో పట్టుకున్నవి చెప్పి మీరు పై చేతుల్లోవి చెప్పారు ఇంకొక ఆయన పై చేతుల్లోవి చెప్పి కింద చేతుల్లోవి చెప్పాడు ఇప్పుడు సత్యం అసత్యం కాదు కానీ క్రమం మారింది క్రమం మారినప్పుడు ఏ క్రమం ప్రధానం వ్యాసుడు చెప్పిందే ప్రధానం అది మాత్రం ఇంకా తిరుగులేని సత్యం మరి శంకరులు మోకశంకరులు ఎందుకు మార్చి చెప్పారు అలా చెప్పకూడదు కదా మరి కరధృత కోదండ బాణసృణిపాశం అని ఎందుకు మార్చారు అంటే వ్యాసుడు చెప్పవలసినటువంటిది ఏ తత్వకోణంలో చెప్తున్నాడో ఆ తత్వకోణంలో శంకరులు మోకశంకరులు చెప్పట్లేదు అందుకని మార్చారు అంటే మీకు కొంచెం బాగా అర్థం అవ్వాలంటే నేను ఒక మాట చెప్తాను చూడండి చెరుకు విల్లు పుష్ప బాణాలు ఎవరి దగ్గర ఉంటాయి మన్మధుడి దగ్గర ఉంటాయి ఆ చెరుకు విల్లు ఆ పుష్ప బాణాలే ఎవరి దగ్గర ఉంటాయి అమ్మవారి దగ్గర ఉంటాయి ఇప్పుడు ముందు చెరుకు విల్లు పుష్ప బాణాలు చెప్పాడు అనుకోండి వ్యాస భగవానుడు ఏముందండి మన్మధుడి దగ్గర ఉన్నవే అమ్మవారి దగ్గర ఉన్నాయి కొత్తమే ఉన్నాయి అనేస్తాం మనం వసిన్యాది దేవతలు స్తోత్రం చేసేటప్పుడు లలితా పరాభట్టారికా స్వరూప వైభవ వర్ణనం చేస్తున్నారు అది ఎంత గొప్పదో చెప్తున్నారు ఎంత గొప్పదో చెప్పేటప్పుడు దానితో సమానంగా పోల్చే అవకాశం మొదటిచ్చి చెప్పకూడదు ఏముందండి ఇవే కదండీ మన్మధుడి దగ్గరే ఉన్నాయంటాడంతే చటుక్కునోడు తర్వాత రెండు చదవడం ముందు చెరుకు విల్లు పుష్ప బాణాలు అన్నాను అనుకోండి ఆగండి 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 ఏముందండి గొప్పతనం అవే కదండి మన్మధుడి దగ్గర కూడా అంటాడు మిగిలిన రెండు విండవు వ్యాసుడు చెప్పిన లలితా సహస్రం విన్న తర్వాత కదా మీరు వింటున్నారు వ్యాసుడు ముందు చెప్పాడా శంకరాచార్యుల వారు ముఖ శంకరుల ముందు చెప్పారా వ్యాసుడైనా ముందు చెప్పాడు వ్యాసుడు చెప్పేసిన తర్వాత ఇప్పుడు మీకు మూకశంకరులు చెప్పినా ఆదిశంకరులు చెప్పినా మీరేమంటారు తొందరపడిపోయి మన్మధుడి దగ్గర ఉన్నవే కదండి ఈవిడి దగ్గర ఉన్నవి అనరు ఎందుకని మీకు తెలుసు చెరుకు విల్లు బాణాలు అనగానే బహుశ ఇంకో రెండు చేతుల్లో ఈ రెండు కూడా ఉంటాయి పాశము అంకుశము కూడా ఉంటాయి అంటారు మీరు ఇప్పుడు ఒకసారి వ్యాస హృదయాన్ని పట్టుకోనివాడు శంకరుల హృదయాన్ని మూకశంకరుల హృదయాన్ని పట్టుకుంటున్నాడు అనుకోరు వ్యాసుణ్ణి తెలుసుకుని విన్న తర్వాతే శంకరాచార్యుల వారి మాట కానీ మూకశంకరుల మాట కానీ మీరు వింటున్నారు కదా అందుకని కరధృత కోదండ బాణ శృణిపాశం ఈ కోదండము బాణములు ఇది అత్యంత ప్రధానం ఇక్కడ మళ్ళీ మీకు నేను ఒక మాట చెప్పాలి ఒకవేళ ఆవిడ పట్టుకోలేదు ఆవిడ చెరుకు విల్లు బాణాలు పట్టుకోలేదు ఆవిడ పాశము పట్టుకోలేదు అంకుశము పట్టుకోలేదు ఆవిడ నాలుగు చేతులు ఉత్తినే ఖాళీగా పెట్టుకుని నాలుగు ఇలా కిందకు మడిచేసి కూర్చుంది ఆవిడ ఇవ్వదా అవి పట్టుకోకపోతే పట్టుకుంటే తేడా వస్తుందా పట్టుకుంటే ఏ అనుగ్రహం ఇస్తుందో పట్టుకోకపోతే ఆ అనుగ్రహం ఇవ్వదా ఇస్తుంది కానీ పట్టుకోవడం ఎందుకు మరి నేను ఇది ఇస్తానని మీకు నమ్మకం కల్పించడానికి కాదు నేను అన్నం పెట్టడానికి సిద్ధంగా ఉన్నాను నేను అయ్యా భోజనం చేయడానికి రండి మా ఇంటికి రండి అని వీధిలో నిలబడి అన్నాను అనుకోండి మీరు నమ్ముతారు ఓ భోజనం పెడతాడు అని పాపను రమ్మంటున్నాడు అడిగినని నేను అసలు అలా నించున్నాను అనుకోండి ఇంటి ముందు వీధి వంక చూస్తున్నాడు అనుకుంటారు నా మనసు మీకు ఎలా తెలుస్తుంది నా మనసు మీకు చెప్పడానికి ఈరోజు ఏదో ద్వాదశి సందర్భమున మా ఇంటి యందు ఒక 500 మందికి నేను పారణ చేయి ఒక ఔపోసనం వడ్డించుకొనుచున్నాను దయచేసి మీ అందరూ వచ్చిన ఆతిథ్యమును స్వీకరించి నన్ను ధన్యుని చేయవలసినది అని ఓ బోర్డు పెట్టి నేను వీధిలో నించున్నాను అనుకోండి అయ్యో పాప నేను భోజనాలు పెట్టుకుంటున్నాడని మీరు లోపలికి వస్తారు కదా ఆ బోర్డు లేకపోయినా నేను అన్నం పెడతాను బోర్డు ఉన్నా అన్నం పెడతాను మరి బోర్డు ఎందుకు మీకు తెలియడానికి నేను అన్నం పెడతానని బోర్డు లేకపోయినా పెట్టేది నేనే బోర్డు ఉన్నా పెట్టేది నేనే అమ్మవారు ఆయుధాలు పట్టుకోవడం అలాంటిది ఆ తత్వం పట్టుకోవడం కంచెన ఒక్కతే ఆయుధాలు నీకేమైనా చేస్తాయనుకోకు ఆయుధాలు ఏం చెయ్యవు ఆయుధాల ద్వారా వస్తున్నది ఆవిడ అనుగ్రహమే అవి లేకపోయినా అనుగ్రహిస్తుంది అవి లేకపోయినా అనుగ్రహిస్తుంది కాబట్టే ఓ గమ్మత్తుంది ఆనందవల్లి స్వరూపంలో ఉంది అగస్త్య మహర్షి పూజ చేసిన చోట ఆవిడ కాబట్టి ఆ తల్లి ఆయుధాల్ని పట్టుకుంది అంటే ఏ కారణము చేత పట్టుకుందని నువ్వు ఆలోచించమని దానర్థం
మన్మధుడు చెరుకు విల్లు పుష్పబాణములు పట్టుకున్నంత సేపు మనం తీపి చూస్తూ ఉంటాం. చెరుకులో ఏముంటుంది? తీపి ఉంటుంది. పువ్వులలో ఏముంటుంది? తీపి ఉంటుంది. మనం తీపి తింటూ ఉంటాం. ఆయన చేతిలో ఉన్నటువంటి చెరుకు విల్లు పుష్పబాణములు మన మీద పడినంతసేపు కూడా కేవలం ఏదో స్త్రీ పురుష సంబంధమైన కామమే అని మీరు అనుకోకండి. లౌకికమైనటువంటి కామము కలుగుతూనే ఉంటుంది. ఆ కోరిక అనుభవిద్దాం, ఈ కోరిక అనుభవిద్దాం, అక్కడికి వెడదాం, ఇక్కడికి వెడదాం, అది చేద్దాం, ఇది చేద్దాం, కోరికలు పుడుతూనే ఉంటాయి. అదే అమ్మవారు పట్టుకుందనుకోండి, కోరికలన్నీ ఆగిపోతాయి. కోరికలన్నీ ఆగిపోవడం అంటే ఇంకా అసలు అతను ఏమీ చెయ్యడండి అని మీరు అనుకోండి. చేస్తాడు. ఎలా చేస్తాడో తెలుసా? ఆయన చేసేవి అన్నీ కూడా, ఆయనకి సుఖములన్నీ కూడా ఏవి అంటే భగవత్ సంబంధంగానే సుఖం. భగవంతుడి సంబంధాన్ని పక్కన పెట్టి ఆయనకి సుఖం ఉండదు. ఆయన తింటాడు చక్కెర పొంగలి, ఆయన తింటాడు పులిహార. ఎప్పుడు? భగవన్ నివేదితమైతేనే. భగవన్ నివేదనము కాని పదార్థం తినడం. చాలామంది స్వీట్ స్టాల్లో మేము తినవండి, హోటల్లో మేము తినవండి అంటారు. ఎందుకు తినరు? ఇప్పుడు మీ ఇంట్లో పులిహార ఉండారండి, హోటల్లో పులిహార ఉండారు. మీ ఇంట్లో అన్నం ఉండారు, హోటల్లో అన్నం ఉండారు. మీ ఇంట్లో కూర ఉండారు, హోటల్లో కూర ఉండారు. ఏమిటి ఇక్కడ తినడానికి అక్కడ తినడానికి తేడా? ఇక్కడ తింటే కడుపు నిండింది, అక్కడ తింటే కడుపు నిండింది. ఎందుకు తినడం హోటల్లో? ఒక్కటే కారణం, వాడు భగవన్ నివేదనము చేసి పెట్టలేదు. ఏమో వాడు చేశాడేమో మీకు ఎలా తెలుసండి అంటారేమో. భగవన్ నివేదనము చేసి వడ్డించినదైతే చెప్పులు వేసుకుని మీకు వడ్డించాడు, ఎడంచేతిలో పాత్ర పట్టుకుని వడ్డించాడు. భగవత్ ప్రసాదమును నువ్వు తింటున్నది నిజమైతే నువ్వు చొక్కా వేసుకుని తిన. కాబట్టి అది ఎలా ఈశ్వర ప్రసాదమైంది కాబట్టి తినడాయన. కాబట్టి అగ్రహారంలోకి వెళ్ళి అయ్యా ఇంత భోజనం పెడతారా అని అడిగి తింటాడు. అది కారణం. అంటే ఆయనకి అన్నం కాదు కావలసింది, భగవత్ ప్రసాదం కావాలి. ఈశ్వర సంబంధం ఉంటే తింటాడు, ఈశ్వర సంబంధం లేకపోతే ఈ కడుపుకి ఇంకోటి తింటాడు. ఓ చెట్టుకున్న పండు తీసుకుని తింటాడు, ఇప్పుడు దోషం లేదు. ఆవు దగ్గరికి వెళ్ళి అయ్యా కాసిన పాలు ఇవ్వండి అని కాసిన పాలు తాగుతాడు, లేదా తటాకంలో ఉన్న కాసిన నీళ్లు తాగి కడుపు నింపుకుంటాడు. తప్ప ఆయన తినడు ఇంకోలా. ఎందుకు తినడు? ఒక్కటే కారణం, అది భగవత్ ప్రసాదము కాదు. ఇప్పుడు నాలుకకి కావాలా భగవత్ సంబంధంతో కావాలా? భగవత్ సంబంధంతో కావాలి. భగవంతుడికి నివేదన చేసి నీకు పెట్టాడు, ఉప్పు ఎక్కువైంది అన్నాడు ఆ మాట. ఆ కూర పక్కన పెట్టి ఒక్క ముక్క తీసుకుని ఇంత అన్నంలో తినేసి ఇంతే కూరతో అంత అన్నం తినేసి ఉత్తరాపోసనం పట్టేస్తాడు. పట్టి ఉప్పు ఎక్కువైందమ్మా చూసుకోండి అని చెప్తాడు. తప్ప ఉప్పు ఎక్కువైంది అండవు, అది ప్రసాదం. అందులో ఉప్పు ఎక్కువైనా కారం ఎక్కువైనా ప్రసాదం, రుచి చెప్పడు. అది దానిలో లేదు, ఇక్కడుందా సంస్కారం. అది ప్రసాదం ఇప్పుడు నీకు సంస్కారం ఉంటే. అది ప్రసాదం కాకుండా ఎప్పుడు పోతుంది? నీకు సంస్కారం లేకపోతే. నీ సంస్కారము చేత ప్రసాదమైనట్టే అమ్మవారి చేతి ఐదు బాణములు ఎవరి మీద పడతాయో, అమ్మవారి చేతి చెరుకు విల్లు ఎవరు చూస్తారో వాడికి సుఖములన్నీ ఈశ్వర ప్రసాదములు. అంటే ఇప్పుడు ఆయన మాధుర్యం అనుభవిస్తాడు. ఏది ఆయనకి చూడాలనిపిస్తే ఏం చూడాలనిపిస్తుంది? ఎప్పుడు ఏదో గుడికి వెళ్ళడం, మఠానికి వెళ్ళడం, మహాపురుషుల యొక్క చిత్రాలు చూడడం, మహాపురుషుల దర్శనం చేయడం, దేవాలయాల్లో ధ్వజస్తంభాలు చూడడం, శిల్పాలు చూడడం, ఇవన్నీ ఇష్టం. ఏమంటే సరదాగా బజార్కి వెళ్దాం వస్తారేంటన్నారు అనుకోండి, అబ్బా నేను రాలేనండి బాబు నాకు వద్దంటాడు. అదేంటంటే మీరు కంచి వచ్చారు కదా, కంచిలో పట్టు చీరలు బోల్డ్ ఉంటాయి, పోన్లేండి కొనద్దు, రండి చూద్దురు కానీ మేము అందరం కొంటామంటే బాబు నేను ఏం చూస్తాను, మీరు చూసి కొనుక్కోండి బాబు నేను రానంటాడు. ఎందుకు రాడైనా? ఆయనకు అనురక్తి లేదా చీర మీద? అదే ఏమండే మన గుళ్ళో డబ్బులు ఉన్నాయి కొన్ని, అమ్మవారికి నాలుగు చీరలు కొందాం వస్తారేంటి అన్నారు అనుకోండి, ఎగిరికి ఎంతేసి వస్తాడు. ఎందుకు? అమ్మవారికి చీర అంటే అమ్మవారికి ఏ రంగు చీర బాగుంటుంది, అమ్మవారికి ఎలా కడితే బాగుంటుంది, ఆయనకి అలా ఆలోచించడం సంతోషం, అందుకు వస్తాడు. అది పండాడని గుర్తు, వాడి మీద అమ్మవారి బాణాలు పడ్డాయి.
ఇది మా ఆవిడికి బాగుంటుందని ఊహించి పక్కన భార్య లేకపోయినా కొన్నాడు. ఇంటికి వెళ్ళాక చీ అంటే అంది తర్వాత మాట. ముందు వీడు సంతోషించి కొన్నాడు, వీడి మీద మన్మధుడి బాణాలు పడ్డాయి. లేదు అంటే భార్యకి చీర కొనకూడదా అండి అని అనకండి. నేను ఒక మాట చెప్తాను, పరదేవత అనుగ్రహం, నా భార్య నన్నంత అనుగమిస్తుంది పిచ్చి తల్లి, దానికి ఏ కోరిక లేదు. నేను ఏది పట్టుకెళ్ళిస్తే పరమ సంతోషం అండి, కామాక్షి దగ్గర పెట్టి తెచ్చారా అంటుంది, లేకపోతే కంచి నుంచి వచ్చిందని పూజామందిరంలో పెట్టి కట్టుకుంటుంది. నాకు అటువంటి భార్యనిచ్చావు తల్లి, దానికి ఓ చీర పట్టుకెడతాను నీ ప్రసాదంగా, కంచిలో కొన్నది కామాక్షి చీరే అనుకుని కొన్నాడు. ఇప్పుడు ఆయన భక్తితోనే ఉన్నాడు, పరదేవత బాణములు పడ్డాయి. ఇది భావన సౌకుమార్యం. ఇద్దరూ ఒక కర్మే చేస్తారు. అందుకే దేవాలయానికి వెళ్ళి కోరినటువంటి కోరికలు కొన్ని బంధనములు, కొన్ని బంధనములు కావు, బంధనములు విడుతాయి కొన్ని కోరికలకి. ఇప్పుడు ఇద్దరు వెళ్ళి కనకదుర్గమ్మ దగ్గర నించున్నారు. ఒక ఆయన అన్నాడు, అమ్మా అమ్మా మూకపంచశతి ఉపన్యాసాలు జరుగుతున్నాయమ్మా, మూకపంచశతి ఉపన్యాసాలు నాకు బాగా అర్థమయ్యేటట్టు, ఆ శ్లోకాలు నాకు అర్థమయ్యేట్టు, ఆ శ్లోకాన్ని చదువుకునేటట్టు, దానివల్ల అభ్యున్నతిని పొందేటట్టు నేను ఇవాళ నుంచి వెడుతున్నాను, నన్ను అనుగ్రహించమ్మా అన్నాడు. ఒక ఆయన అన్నాడు, అమ్మా అమ్మా నా కొడుకు పరీక్షకు వెళ్తున్నాడు, వాడు తప్పకుండా ఆ పరీక్షలో నిగ్గి వాడి జీతం ఇంకో 10,000 రూపాయలు పెరిగేటట్టు చూడమ్మా అన్నాడు. ఇద్దరూ కోరికలేనా కోరింది, కానీ శాస్త్రంలో ఈయనది కోరిక అని వెయ్యరు. ఈయన కోరిక కోరాడని వీరు అకామి, ఆయనకి కోరిక లేదు అని వేస్తారు. ఆయన ఎందు భగవత్ కృప వర్షిస్తుంది. లౌకికమైన కోరికలు మన్మధమానములు, అలౌకికములు అంటే కేవలం భగవత్ సంబంధంలో కోరిన కోరికలు పరమేశ్వరుణ్ణి కోరి కోరనివే. నాన్నగారి దగ్గరికి వెళ్ళి, నాన్నగారండి నాన్నగారండి కరెంటు బిల్లు ఎక్కువైపోతుంది అంటున్నారు కదా, మీరు దెబ్బలాడకండి నాన్నగారండి, అరుగు మీద కూర్చొని చదువుకుంటున్నావేమిటని, పరీక్షలు వచ్చేస్తున్నాయి కదా నాన్నగారు, అందుకని నేను 9 వరకు ఇంట్లో చదువుకుని 10 వరకు ఎవరు ఉండరు కదా, బయట అరుగు మీద కూర్చొని స్ట్రీట్ లైట్ కాంతిలో చదువుకుంటాను నాన్నగారు అన్నాడు అనుకోండి, తండ్రిని కోరిక కోరినట్ట, తండ్రి సంతోషించే కోరిక కోరి కోరనట్ట, తండ్రి నేను డబ్బు కట్టమన్నాడా బిల్లు కట్టమన్నాడా, తండ్రి పొంగిపోతాడు ఎంత గొప్ప కొడుకురా నాకు ఈ కొడుకు అని. అమ్మవారి విషయంలో కూడా అంతే, మనసు యందు అటువంటి మార్పు రావడం తేలికని మీరు అనుకుంటున్నారేమో, కొన్ని కోట్ల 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 జన్మల తర్వాత తప్ప అసలు మనసు ఆ స్థితిని పొందదు. నాకొద్దు లౌకికం, నాకు ఇష్టం లేదు, నాకు అనవసరం, నాకు దాని మీద అనురక్తి లేదు అని అందు. అందుకే అంబుజోదర దివ్య పాదారవింద చింతనామృతపాన విశేషమత్త చిత్తము ఏ రీతి ఇతర విషయంబు చేర నేర్చు, వినుత గుణశీల మాటలు వేయునేలా అంటాడు ప్రహ్లాదుడు. అంటే వాడు పరదేవతానుగ్రహాన్ని పరిపూర్ణంగా పొందాడని గుర్తు. దానికి అర్థం ఏమిటో తెలుసా, ఒకడు కర్మలు పోగు పెట్టుకుంటున్నాడు పునర్జన్మకి, వీడి కర్మలు కాలిపోతున్నాయి, వీడికి కర్మ లేదు. ఎందుకని, వాడు ఏం చేశాడు కనుక, వాడు బంధనంలో పడ్డానికి ఏముంది, వాడు కోరిన కోరిక కోరిక కాదు, వాడు చేసిన పని చేసింది కాదు, వాడు ఎందుకని చేసి ఉమామహేశ్వర పరబ్రహ్మార్పణమస్తమో తెలిసాడు, నాకు దీనికి ఫలితం కావాలని వాడు అడగలేదు. కాబట్టి ఇప్పుడు వాడికి ఏముంటుంది, పరదేవత వెంట తిరుగుతుంటుంది అంతే వాడికి. ఇప్పుడు వాడికి ఏముంది, కర్మ లేదు, కర్మ లేని వాడికి పుట్టుకేది, అంటే వాడు పునర్జన్మల్ని తీసేస్తున్నాడు, పునర్జన్మలు తీసేసి భగవంతుడికి దగ్గరగా జరిగిపోతున్నాడు. మన్మల బాణాలు పడుతుంటే దూరంగా జరిగిపోతున్నాడు. ఇద్దరిది కదలికి, ఇద్దరు కదులుతున్నారు. ఇప్పుడు కొంతమంది ఇటు కదిలి కొంతమంది అటు కదిలారనుకోండి, ఎవరు నా దగ్గరికి వస్తున్నట్టు, ఇటు జరిగిన వాళ్ళు నా దగ్గరికి వచ్చినట్టు, అటు జరిగిన వాళ్ళు నాకు దూరంగా వెళ్ళినట్టు, అవునా కాదా. మన్మథ బాణాలు పడ్డవాళ్ళందరూ పరదేవతకి దూరంగా వెళ్ళిపోయారు, అమ్మవారి బాణాలు పడ్డవాళ్ళందరూ తన కర్మలను కూడా కాల్చేసుకుని పరదేవతానుగ్రహంతో ఇక పుట్టవలసిన అవసరాన్ని పోగొట్టేసుకుంటున్నాడు. ఇది అక్కడ కామాక్షి అనుగ్రహము అన్న మాట అర్థం అది. అందుకని కోదండ బాణములను ముందుకు తీసుకొచ్చేశారు. ఆ తల్లి యొక్క చెరుకు విల్లు బాణములు ఎవడి మీద పడుతున్నాయో వాడు మోక్షస్థితికి వెళ్ళిపోతున్నాడు. అంటే
అందుకని చివర శ్లోకంలో కైవల్యానందకందమవలంబే వాడికి ఇంకా ఇంద్రియములతో శరీరముతో అనుభవించాలన్న కోరిక లేదు. వాడు లోపలి ఆత్మగా ఉన్నాడు. ఇక ఆత్మగా ఉండి శరీరం వదిలిపెట్టిన వాడికి సంచితం కూడా ఉండదు. ఇక వాడు శరీరంలోకి వెళ్ళడం వాడు ఇంకేమైపోతాడు, పరదేవతగానే అయిపోతాడు. అంతే, పరదేవతలో ఐక్యం అయిపోతాడు. అదే ఆఖరి చావు. ఆ స్థితి ఇవ్వగలిగిన తల్లి ఏ స్థితి నీకు ఇవ్వదు. అది కామకోటి, అది కామాక్షి. కాబట్టి ఇప్పుడు ఆ తల్లి ఏం చేస్తోంది, చేతిలో కోదండము బాణములు పట్టుకుంది. కోదండము బాణములు పట్టుకుంది అంటే అర్థం ఏమిటో తెలుసా? ఇక్కడి సుఖం కాదు నీకు చూసేది, జీవుడి సుఖదుఖములు సుఖదుఖములు. ఇందులో ఎన్నాళ్ళు ఉంటావు? ఓ సినిమా హాల్లోకి వెళ్ళావు, టిక్కెట్ కొనుక్కున్నవాడు సంతోషంగానే ఉంటాడు సినిమా చూస్తానని. సినిమా చూస్తుండగా అయిపోతుంది సినిమా. తర్వాత అదే సినిమా చూడడానికి బయట టికెట్లు కొనుక్కొని ఉన్నారు. వీడు వెళ్ళిపోవాలి, వాడు వచ్చేయాలి, అంతే. అలా కాలమునందు నువ్వు చూస్తుండగా ఇందులోంచి మహాభినిష్క్రమణం, వెళ్ళిపోతావు. ఎవరు వెళ్ళిపోతారు? జీవుడు వెళ్ళిపోతాడు. ఈ జీవుడు ఎక్కడికి వెళ్ళాలి? ఆవిడ నిర్ణయిస్తుంది. అందుకే అన్ని కథలు కంచి కడతాయి. కథలన్నీ కంచి కడతాయనడానికి కారణం అదే. మన కథ కంచి కనటానికి కారణం అది. ఆవిడ ఆ కథ ఏం చేయాలో చేస్తుంది. అది సుఖాంతమా దుఃఖాంతమా ఆవిడది నిర్ణయం. ఆవిడ ఏం చేస్తుందంటే, భాస్కర్ రాయలు వారు అంటారు, బాగా మన్మథ బాణములు పడి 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 ఉన్నాడనుకోండి, ఆ బాణములు పడడం అలవాటైపోయిన మనసు మీద మన్మథుడికి ఉన్న లక్షణం ఏమిటంటే అది కదిలినంతకాలం వేస్తాడు. అది దానికి ఉన్న శక్తి. అది ఎంతసేపు కదులుతుందో అంతసేపు వేస్తూనే ఉంటాడు. మీరు చూడండి, పావును కొట్టినప్పుడు ఏం చేస్తారు? కదిలినంతసేపు కొడతారు. కదలలేదులే అని వెళ్ళిపోరు. కొంచెం కదులుతోంది అనుకోండి, మళ్ళీ కొడతారు. అక్కడ పచ్చడి పచ్చడైపోయి తోకొక్కటే కదిలి వదిలేసింది అనుకోండి, కర్ర మీద పైకి ఎత్తి చూస్తారు, వేలాడ పడిపోయిందా, ఆ కంఠం దగ్గర ముద్దల అయిపోయిందా, ఇంకా ఇక కదలదు కదా అని నమ్మకం చేసుకుని పక్కన పడేస్తారు. మన్మథుడు బాణాలు వేస్తే ఎలా వేస్తాడో తెలుసా? ఆఖరి కదలిక వరకు వేస్తాడు. మీరు అవకాశం ఇచ్చేస్తే ఆఖరి కదలిక మనసు దేని మీద? ఆఖరి ఊపిరి మీద. ఆఖరి ఊపిరిలో ఆఖరి కదలిక మీద కూడా బాణం వేస్తాడు. అది ఏం చేస్తుందంటే, దేనివైపు బాగా మగ్గాడో అటువైపు పడుతుంది. ఐశ్వర్య సంబంధంగా మగ్గాడు అనుకోండి, బంధు సంబంధంగా మగ్గాడు అనుకోండి, నా కొడుకు అనో, నా కూతురు అనో, లేకపోతే ఏ నా ఐశ్వర్యం నా ఐశ్వర్యం అనో, నా డబ్బు నా పొలం అంటూ ఆఖరి ఊపిరిలో కదులుతుండగా కొట్టాడు అనుకోండి మన్మథ బాణాన్ని, ఆఖరి కదలిక ఐశ్వర్య సంబంధం అవుతుంది. తిరియక్ చేస్తారు. తిరియక్ చేసి వెన్నుపావుని అడ్డంగా పెట్టి బుద్ధిలేని ప్రాణిని చేసి తలయందు కోరయందు విషం పెట్టి పంపిస్తారు. చీకట్లోనే తిరగాలి, పగటిపూట బయటికి రాడు. ఆఖరికి ఎప్పుడో అప్పుడు తెలియక పగలో చీకటి బాగా పడకముందో వచ్చి చచ్చిపోతాడు. తల పగలగొట్టేస్తారు. అందుకే అథవా దీనికి విరుద్ధం క్రోధం. ఎవరి మీదో కక్ష పెట్టుకుని ఆలోచిస్తున్నాడు అనుకోండి, అది కూడా మనమానమే. అందుకే రాగము ద్వేషము, రాగస్వరూప పాచాఢ్య క్రోధాకార అంకుశోజ్వల, మన్మథ బాణాలు పడ్డవాడికి రెండే ఉంటాయి. ఒకటి కొంతమందిని ప్రేమించడం, రెండు కొంతమందిని ద్వేషించడం. ఈ రెండిటితోనే అయిపోతుంది వాడు బతుకంతా. ఈ రెండిటిలో ఏమైపోతాడంటే మళ్ళీ తిరియక్, దానికి ఫలితం ఉండదు. వెన్నుపాము అడ్డంగా పెట్టి భూమి మీదకి తోసేస్తారు. మళ్ళీ ఎక్కడో క్రూర జంతువో ఏదో అయి తిరుగుతూ ఉంటాడు. ఆ క్రోధం అలా ఉంటుంది, అందని చూస్తే భయపడతారు అందరం. ఆఖరికి ఏదో ఉచ్చేస్తారు, పట్టుకుంటారు, నానా అల్లరి, లేకపోతే దానికన్నా బలం ఏదో వస్తుంది, ఏదో చంపేస్తుంది, ఏదో అయిపోతుంది అక్కడతో. కాబట్టి అందుకే కొన్ని కేవలము అనురాగము చేత, కొన్ని క్రోధము చేత, మూడవది ఒకటి ఉంటుంది. అది ఇక మన్మథమాణం పడదు ఇంక అక్కడి నుంచి. ఎక్కడ అమ్మవారి అనుగ్రహాన్ని పొందేశాడో అక్కడ అమ్మవారి బాణాలు పడుతూ వెడతాయి. అప్పుడు అమ్మవారి బాణం వేయడం మొదలెట్టింది అనుకోండి, మన్మథ బాణం ఆగిపోతుంది. ఎందుకని? మన్మథుడి బతుకు అమ్మవారి మీద ఉంది, ఒళ్ళే లేదు. తల్లి కటాక్షించి ఇచ్చింది కాబట్టి శక్తి. ఆవిడని కాదని బాణం వేశాడనుకోండి,
చూసిందనుకోండి హడిలిపోతాడు. అందుకని అమ్మవారు బాణం వేస్తే ఆయన వేడు. ఇప్పుడు మనసు కదులుతుంది, ఇప్పుడు కదులుతుంది, అమ్మవారి బాణాలు పడుతుంటాయి. ఆఖరి బాణం ఏది పడుతుందో తెలుసా? అమ్మవారి అనుగ్రహం పొందాడని గుర్తేంటో తెలుసా? వ్యాపకాలన్నీ భగవత్ సంబంధాలుగా ఉంటాయి. దాన్ని శుక్లచింత అంటారు. ఎప్పుడు నేను ఇంకా ఆ పుస్తకం చదవాలి, నేను ఈ పుస్తకం చదవాలి, నేను అక్కడికి వెళ్ళాలి, నేను ఈ పూజ చెయ్యాలి, నేను ఒక 3 రోజులు మౌన దీక్ష పట్టాలి, నేను ఒక 50,000 కుదురుగా కూర్చుని 50,000 మంత్రజపం చెయ్యాలి, నేను ఆ మఠానికి వెళ్ళి కొన్నాళ్ళు ధ్యానం చేసుకోవాలి, నేను 1 వారం రోజులు ఆ మఠానికి వెళ్ళి మఠం తుడుస్తూ నాకేమీ వద్దు మఠంలో అన్నం తింటూ ఏ లౌకిక ప్రసంగం చేయకుండా సెల్ ఫోన్ కూడా దగ్గర లేకుండా 7 రోజులు లౌకికమైన మాట మాట్లాడకుండా బతకాలి, ఆ 7 రోజులు నా జీవితంలో తపస్సు కావాలి, అలా ఏవో లెక్కలు పెట్టుకుంటూ ఉంటాడు. ఎప్పుడు భగవత్ సంబంధమైనటువంటి కార్యముల యందు ఆలోచిస్తూ ఉంటాడు. ఈ ఆలోచనలు వస్తున్నాయి అంటే గుర్తు ఏమిటంటే మన్మదబాణములు ఆగిపోయాయని గుర్తు, అమ్మవారి అనుగ్రహం మొదలైందని గుర్తు. ఈ బాణం పడ్డం మొదలవుతుంది, ఈ బాణం పడితే కదులుతూ ఉంటాడు. కానీ ఇది కూడా పునర్జన్మ తీసుకొస్తుంది. ఎలాంటి జన్మ వస్తుందంటే పరమశాస్త్రపారంగతుడై పరమ భక్తి తత్పరుడై నిష్కామకర్మ చేసేటటువంటి గొప్ప వ్యక్తి కడుపున పుట్టి చిన్నతనం నుంచి తండ్రి దగ్గర అనుష్ఠాన బలం తెలుసుకుని భగవంతుణ్ణి అర్చన చేస్తూ భగవంతుడి యొక్క అనుగ్రహంతో జన్మల యొక్క పరంపరని తగ్గించేసుకుని పరదేవత యందు కలిసిపోవడానికి సిద్ధపడిపోతాడు. ఇక ఒకసారి ఆ స్థాయి పొందిన తర్వాత పతనం ఉండదు. అమ్మవారు ఆ జాగ్రత్త తీసుకుంటుంది, అలా తీసుకెడుతుంది ఆ ప్రయాణాన్ని. అసలు ఆ బాణం పడలేదనుకోండి, మళ్ళీ ఇక 1,000,000 జన్మల వరకు మీకు అవకాశం ఉన్నది. వెళ్ళిపోయారనుకోండి, ఒక్కసారి తిరియక్క కింద వెళ్ళిపోతే ఇక మళ్ళీ రాడిహ మనుష్యుడిగా 1,000,000,000 జన్మల తర్వాత ఎప్పుడు అందులా కలియుగమునంది ఏమిటో తెలుసా? కృతయుగంలో ఇవ్వరు పునర్జన్మ. కలియుగంలో అమ్మవారి బాణం పడని వాడికి మళ్ళీ కలియుగంలోనే జన్మ, అప్పటి వరకు నరకమే. అదే కలియుగంతో ప్రమాదం. అంటే కృతయుగం, త్రేతాయుగం, ద్వాపరయుగం దాటాలి, దాటితేనే ఇస్తారు జన్మ. వ్యాసుడే చెప్పాడు స్వయంగా, ఇంతసేపు అనుభవిస్తుంటాడు అక్కడ, పుణ్యమైన పాపమైన అంత ఫలితం. అందుకని అమ్మవారి బాణం పడిందనుకోండి వాడు అదృష్టం, కృతయుగంలో పుట్టేస్తాడు. పుట్టేసి కృతయుగంలో పుణ్యం చేసుకుని జ్ఞానాన్ని సంపాదించుకుని కృతయుగం 4 పాదాల ధర్మం ఉంటుంది కాబట్టి ఈశ్వరుడు ఎందుకు కలిసిపోతాడు, ప్రతిబంధకాలు ఉండవు. 4వది ఉంటుంది, 4వ దాని ఎందు నేను ఇందాక చెప్పానే, అసలు వాళ్ళకి ఇంకా పుణ్యమూ లేదు ఏమీ లేదు, వాళ్ళు ఆత్మగా నిలబడి ఉంటారు, ఈ శరీరాన్ని సాక్షిగా చూస్తూ ఉంటారు. అలా సాక్షిగా చూస్తూ శరీరం పడిపోతున్నప్పుడు, ఊపిరి ఆగిపోతున్నప్పుడు కూడా ఈ శరీరం పడిపోతోందని సాక్షిగా ఆఖరి ఊపిరిలో కూడా దీని ఖేదాన్ని గమనిస్తాడు, అప్పుడు వడిక పుట్టడు, అమ్మవారి ఎందు కలిసిపోతాడు. ఇవి ఎప్పుడు కలుగుతాయి? అసలు ఆవిడ చేతిలోని కోదండము బాణములు ఉన్నాయి, ఇవే మన్మధుడి దగ్గర ఉన్నాయి, ఆయన అవే పుష్పబాణాలు వేస్తాడు, ఈవిడ అవే పుష్పబాణాలు వేస్తుంది, ఆ పుష్పబాణములు కర్మములను పెంచేసుకుంటూ పెడతాయి, అవి తీపే. మీరు అది పట్టుకోవలసింది, ఆ చెరుకు తీపే, ఆ పువ్వులలోని మకరందము తీపే. కానీ అది ఏం చేస్తుందో తెలుసా? అది కర్మలను, పుణ్యాన్ని, పాపాన్ని విపరీతంగా పెంచుకుంటూ వెళ్ళిపోతుంది. అక్కర్లేని వాణి ఎందు పెట్టుకుంటాడు. ఇప్పుడు అసలు జగత్తులో అసత్యమైన వాటిని అన్నింటినీ పట్టుకుంటే ఏమవుతుందండి? అసత్యమైన వాటిని పట్టుకుని తిరిగితే అదే అసత్యం, నీకేం ఒరిగిస్తుంది అది? నీకేం ఒరిగించదు. కర్మ ఇంకా పెరుగుతూ వెళ్ళిపోతుంది. కర్మ తగ్గించుకోవడానికి మనుష్య శరీరం, కర్మ పెంచుకుంటూ పోతే ఇంకాను మళ్ళీ ఎప్పుడు వస్తావు? ఒకవేళ వచ్చావు అప్పుడు తగ్గిస్తావా? ఇప్పుడు తగ్గించండి, ఇప్పుడు ఒకటి చేయలేదా, అప్పుడు చేస్తావా నువ్వు? ఏమి నమ్మకం? అప్పుడు అసలు ఈ పాటి తెలుస్తుందన్న నమ్మకం ఏంటి? అందుకనే అసలు మూక పంచశతి వినరన్నారు. మూక పంచశతి వినలేరు. కారణమేమి? పరదేవత బాణం పడ్డం మొదలైంది, అమ్మవారి చేతిలో బాణములకు ఈ శక్తి ఉందని తెలుసుకోవడం ప్రారంభం కావాలంటే 1,000,000,000 జన్మలు ఎత్తితే మూక పంచశతి వినడం చదవడం కుదరనే కుదరదు అసలు బామ్మన్నారు.
కాబట్టి ఆ తల్లి చేతి బాణములు ఎవరి మీద పడుతున్నాయో వాడు పునర్జన్మలను తగ్గించేసుకుంటున్నాడు కాబట్టి కరధృత కోదండ బాణ శృణి పాశం ఇప్పుడు వీటి రెండింటి నుంచి కిందకి రండి శృణి పాశం అంకుశం పాశం పాశం ఏం చేస్తుంది కట్టేస్తుంది ఎవరైనా యమపాశములు అంటారు పాశము అన్న మాట మీకు ఎక్కడైనా వినపడింది అంటే ఒకటే గుర్తు అది కట్టునది అది కడుతుంది అందుకే లోకంలో పాశాలన్నీ బంధనాలే తాళ్ళన్నీ కట్టడానికి రాగస్వరూప పాశాఢ్య ఆమె కడుతుంది మన్మధుడు కడతాడు మన్మధుడు బాణముల ద్వారా కడతాడు అమ్మవారు బాణముల ద్వారా కడుతుంది తేడా ఏంటో తెలుసా ఆయన కట్టు మీరు మీకు కట్లు ఈమె కట్టు మీకు ఏ కట్టు లేకుండా చేసే కట్టు మీకు అర్థమైందో లేదో ఆ ఒక్క కట్టు ఏ కట్లు లేకుండా చేయగలిగిన కట్టు ఆయన వేసే కట్లు బహు కట్లు ఎందుచేత ఆవిడ కట్టు వేసిన వేసినట్టు ఉన్నది కాదు ఆయన వేసిన కట్టు మళ్ళీ పునర్జన్మలను ఇస్తుంది ఆవిడ నా అమ్మవారికి చెందినవాణ్ణి నేను నా తల్లి ఉంది నా భగవత్ ఉంది నా తల్లి కామాక్షి ఉంది కామాక్షి పరదేవత ఉండగా నాకేం బెంగ మా అమ్మ నన్ను చూసుకుంటూ ఉంటుందంటుంటాడు మా ఆవిడ నన్ను చూసుకుంటుంది మా పిల్లలు నన్ను చూసుకుంటారు మా అల్లుడు నన్ను చూసుకుంటాడు మా కూతురు నన్ను చూసుకుంటుంది అవి మన్మథ బాణాలు కామాక్షి పరదేవత నన్ను చూసుకుంటుంది ఒకే కట్టు ఇక ఏ కట్లు ఉండవు ఆ ఒక్క కట్టు దేనితో పడిన కట్టు పరదేవతతో పడిపోయిన కట్టు అది పరమేశ్వరుని యందు లయం చేస్తుంది ఈ కట్లు పునర్జన్మంలోకి తీసుకెళ్తాయి అది తేడా రెండు పాశములే రెండు ద్వేషములే మన్మథ బాణముల వలన ద్వేషములు పుడతాయి ఎందుకని ఎక్కడ రాగం ఉందో అక్కడ ద్వేషం ఉంటుంది ఇప్పుడు రాగము అన్న మాట ఉందనుకోండి ద్వేషము అన్న మాట ఉంటుంది నాకు ఏదో చింతపండు పులుసు పోసిన పులిహార అంటే చాలా ఇష్టం అండి అన్నాను అనుకోండి మామిడికే పులిహార అబ్బే నేను పులిహార తోటే తింటానండి అంటే రాగం ఎక్కడుందో ద్వేషం అక్కడ ఉన్నదా లేదా ఉంది అమ్మవారి విషయంలో రాగం ఒకటి ద్వేషం ఒకటి ఉండవు ఎందుకని అన్నీ పరదేవతా స్వరూపాలే అందరూ అమ్మవారి స్వరూపాలే ఆయనకి అంతకన్నా ఇంకో భావన లేదు ఇంకో భావన లేనప్పుడు కామం ఏది కోరికేది దాన్ని ఏదో తనదిగా చేసుకోవాలన్న కోరిక ఆయనకు ఉండదు ఆయన కోరికల్లో ఒకటే అబ్బా నా తల్లి కామాక్షి ఆవును చూసినా కామాక్షి దూడను చూసినా కామాక్షి కుక్కను చూసినా కామాక్షి ఆడదాన్ని చూసినా కామాక్షి మగవాణ్ణి చూసినా కామాక్షి ఎవరిని చూసినా వాళ్ళు కామాక్షి అందరూ కామాక్షి స్వరూపులే అయితే ఇంకా ఆయన వేసుకున్న ఆ ఒక్క కట్టు ఆయనని అన్ని కట్ల నుంచి విడిపించే కట్టు అన్ని చోట్ల కామాక్షి కడుప కనపడుతుంటే అంచెమునందు ఎవడు ఎందుకు కనపడతాడు కామాక్షే కనపడు అన్ని కామాక్షి కాకుండా కోరికలతోనే కనపడుతుంటే అంచెమునందు ఎవడు కనపడతాడు ఎముడు కనపడ్డాడంటే గుర్తు మళ్ళీ పుడతాడు కామాక్షి కనపడిందంటే గుర్తు ఇక పుట్టాడు కాబట్టి ఆవిడతో వేసుకున్న కట్టు అన్ని కట్ల నుంచి విడుదల అలా కాకుండా నువ్వు లౌకికంగా వేసుకున్న కట్లు మన్మథ బాణముల చేత పునర్జన్మలకు కట్లు కాబట్టి అమ్మా అటువంటి కట్లు వేయగలిగిన దానివి నువ్వు ఒక్కదానివే కంచన కాబట్టి కంచన కాంచి తిలకం కరధృత కోదండ బాణ శృణిపాశం అటువంటి తల్లి నీవు కఠిన స్తనభర నమ్రం అంటే దాని ఉద్దేశ్యం ఆమె అమ్మ ఆమెని నువ్వు సౌందర్యపరంగా చూడడం కాదు అమ్మవారిని చూసేటప్పుడు అమ్మతనం చూడాలి ఆడతనం చూడకూడదు అమ్మ స్తనములు నీకు పోషకములు నువ్వు ఉన్నావని గుర్తు నేను ఇవాళ బ్రతికున్నానంటే ఉపన్యాసం చెప్తున్నానంటే చిన్నప్పుడు మా అమ్మ స్తన్యం ఇచ్చి పాలిచ్చింది కాబట్టి బ్రతికున్నాను మా అమ్మ అన్న భావనతో నేను పొంగిపోవడానికి నాకు ఆవిడ మా అమ్మ అనడానికి గుర్తు ఆమె స్తనములను నేను తాగి ఉన్నాను అది
అమ్మతనానికి గుర్తుస్థనం, పరమేశ్వరుడికి భార్యతనం. ఆమె ఒక్క ఈశ్వరుడికే భార్య, మనందరికీ అమ్మ. ఆమె మనందరికీ అమ్మగా ఉండడానికి ఒక గొప్ప పని చేసింది. ఏ పని చేసింది? ఆమె పుచ్చుకుంది మన్మధుడి దగ్గర ఆ చెరుకు విల్లు పుష్పబాణాలు పుచ్చుకుంది లయ్యి అంది. ఎందుకని? ఆయన తగుదునమ్మా అని మానం వేశాడు శివుడి మీద, కాలిపోయాడు. నీ వల్ల ఎక్కడవుతుందిరా, అవదో ఇలాగి అని తను తీసుకుంది, తనేసింది బాణాలు. ఇప్పుడు శివుడు తాళి కట్టించుకున్నాడు, తాళి కట్టి వచ్చి కూర్చున్నాడు పక్కన. ఇప్పుడు తండ్రి పక్కన కూర్చుంటే తప్ప మనకి జన్మ లేదు. తల్లి తండ్రి ఉంటే కదండి జన్మ, మనకి జన్మ లేదు. జన్మ లేకపోతే మీరు ఎలా పుణ్యం చేస్తారు, ఎలా జ్ఞానం సంపాదిస్తారు, ఎలా అమ్మవారి బాణాలు పడతాయి? బాణాలు పడకపోతే జన్మ పరంపర ఎలా ఆపుకుంటారు? మన జన్మ పరంపరని ఆపుకోవడానికి ఈ జన్మ స్వీకరించి జ్ఞానం పొందడానికి కావలసిన అవకాశాన్ని ఆవిడే ఇచ్చింది. కఠినస్తన భరనమ్రంగా ఆవిడ అమ్మగా కూర్చుని నాన్నగారిగా పరమశివుణ్ణి కూర్చోపెట్టి ఉండి ఉండకపోతే మన్మధుడు కాలిపోయాడు కనుక అసలు మనం ఎవ్వరం జన్మలెత్తలేం కనుక మనం ఏమీ చెయ్యలేం. రెండు, ఆవిడ కఠిన స్తనభర నమ్రం, ఆవిడ కఠిన స్తనములతో ఇలా వంగి ఉంది, మనకి అమ్మ. కాబట్టి ఇప్పుడు మనం పాడైపోతుంటే అమ్మా నువ్వేమో ఇంద్రియాలని ఉపయోగించుకోమన్నావు, అమ్మా నువ్వేమో బుద్ధిని ఉపయోగించుకోమన్నావు, అమ్మా నువ్వేమో మన్మథ బాణములకు లొంగవద్దన్నావు, అమ్మా నేనేమో పాడైపోతున్నాను, ఈ సుఖాలు సుఖాలు సుఖాలని వీటిలోనే తిరుగుతున్నాను, అమ్మా నువ్వు రక్షించమ్మా అని అడగడానికి అమ్మ ఉంది మనకి. ఇప్పుడు అమ్మ ఉంది, అమ్మ ఉంది కాబట్టి అమ్మని అడుగుతాం. అమ్మ ఏం చేస్తుంది? ఆవిడ మారుస్తుంది మనసుని, అది శరణాగతి. మీరు అలా అమ్మని అడిగితే ఆవిడ జోక్యం చేసుకుంటుంది. జోక్యం చేసుకుని ఇప్పటి వరకు బుద్ధి వక్రంగా తిరుగుతున్న వాడి బుద్ధిని మారుస్తుంది. అందుకే కొంత కొంతమంది ఎంతో దుష్టమైన మార్గముల యందు తిరిగి మహాకామిగా ఉన్నవారు అకస్మాత్తుగా భగవత్కామంతో యోగులుగా మారారు. అది పరదేవతానుగ్రహం. ఆ అమ్మవారి అనుగ్రహం కలిగిన నాడు ఒక్కొక్క సంఘటన ఒక్కొక్కరిని మహానుభావుడిగా మార్చింది. తులసీదాస్ గారు మారిపోలా, భార్య కోసమని మంచి వర్షంలో వెళ్ళిన వాడు భార్య అన్న ఒక్క మాటకి మారిపోయి మహాయోగి పొంగవుడైపోయాడు. వేమన గారు మారిపోలా, ఆవిడ దగ్గరికి వెళ్ళి మొర పెట్టుకుంటే అమ్మా నువ్విచ్చిన మనసు, నువ్విచ్చిన ఇంద్రియములు, నువ్విచ్చిన మనసు నా మాట వింటలేదు, నా ఇష్టం వచ్చినట్టు పరిగెడుతున్నాయి, అమ్మా మళ్ళీ పునర్జన్మలు ఎత్తేస్తాను, మన్మథ బాణములు పడిపోతున్నాయి, అమ్మా నువ్వు అనుగ్రహించు, నువ్వే కాపాడని శరణాగతి చేస్తే వెంటనే ఆవిడే మన మనసుని మన ఇంద్రియాలని ఆవిడ మారుస్తుంది. నేను సక్రమంగా ఉపయోగించుకోలేకపోతున్నానని చెప్పేయడమే శరణాగతి. మీరు చూడండి, నేను కొంత కొంతమందిని చూశాను, వాళ్ళు ఏం చేస్తారంటే లెక్క చెప్పడం మొదలు పెడతారు. నాకొద్దు డబ్బులు నాకు ఇవ్వద్దు, నువ్వు నాకు డబ్బులు ఇచ్చే ముందు ఎందుకు మీకు డబ్బులు అని అడుగు, నేను నీకు చెప్పనంటే నువ్వు దెబ్బలాడు ఇవ్వనని చెప్పు. నువ్వు నేను ఒకవేళ నీకు చెప్పనని బలవంతంగా డబ్బులు పట్టుకెడితే నువ్వు మా నాన్నగారికి ఫోన్ చేసి చెప్పేయి, నేనే చెప్తున్నాను చెప్పేసేయి, మీ అబ్బాయి అస్తమానం ఎందుకో కానీ మరి 500 కావాలి 1000 కావాలని పట్టుకెళ్తున్నారండి అని మా నాన్నగారికి మీకు చెప్పమన్నారండి, ఆయన అలా పట్టుకెడుతున్నారని చెప్పి అంటాడు. ఎందుకో తెలుసా? ఆయన దగ్గరే డబ్బు పెట్టుకుంటే ఆయన ఏదో ఒక వ్యసనంలోంచి బయటికి రాలేకపోతున్నాడు. అప్పుడు డబ్బు భార్యకి ఇచ్చేసి నేను ఈ మాట డబ్బు అడిగితే మా నాన్నగారికి చెప్పంటాడు. వ్యసనం నుంచి బయటికి రాలేడు, వచ్చి అడుగుతాడు. ఆవిడ ఫోన్ చేసి చెప్తుంది, వాళ్ళ నాన్నగారు వస్తారు, ఏంట్రా ఇలా చేస్తున్నావు, ఏం చేస్తున్నావు, పట్టుకుని కడిగేస్తాడు, మారతాడు. అంటే తన బలహీనతని చెప్పుకున్నాడు. తన బలహీనతని చెప్పుకోవడమే తన మారడానికి కారణమైంది, అది శరణాగతి అంటే. అమ్మా నువ్వు ఇంద్రియాలు ఇచ్చావు, మనసు ఇచ్చావు, వాటిని ఎప్పుడు సుఖాలకి వాడుతున్నాను తప్ప ఈ ఇంద్రియాలు మనసు లేకుండా కేవలం లోపల నీ పాదపద్మాలను పట్టుకుని ఆనందించగలిగిన స్థితికి వెళ్ళలేకపోతున్నాను, అమ్మా నన్ను అనుగ్రహించవా అని అడిగితే ఆవిడ వెంటనే జోక్యం చేసుకుని మనసుని ఇంద్రియాలని భగవంతుని వైపుకు తిప్పుతుంది, అది శరణాగతి. అలా చెప్పుకోవడానికి ఒకరున్నారు మనకి,
అది అమ్మా అంటే దాని అర్థం మనం అనాథలము కాము. అది ముఖశంకరుల యొక్క హృదయం. నిన్ను నువ్వు సంస్కరించుకోలేకపోతే నిన్ను బాగు చేయడానికి, నిన్ను సంస్కరించడానికి, నీ మీద బాణం వేయడానికి ఆవిడుంది. ఆవిడ ఏం చేస్తుంది, అమ్మా నన్ను కాపాడవా అమ్మా అని అడిగితే వెంటనే ఆవిడ చేతిలోని పాశం తీసి విసురుతుంది. ఇప్పుడు అది వచ్చి తగులుకుంటుంది తలకి, లాగుతుంది కాళ్ళ దగ్గరికి. మన్మధుడు వేసిన పాశం వేసి లాగాడు అనుకోండి, ఊపిరి అందదు, గిజగిజ గిజగిజ కొట్టుకుంటాడు. కోరికలు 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 కోరికలు, ఉద్వేగం, ఆవేశం, చెమటలు, ఎంత తాపత్రయం. అమ్మవారు బాణం వేసి లాగిందనుకోండి, ఎంత స్థిమితం, ఎంత ప్రశాంతం, ఎంత సంతోషం. అది భక్తి పాశం. తృప్తి సంతోషంతో మెల్లమెల్లగా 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 ఆవిడ పాదాల దగ్గరికి ఆవిడే లాక్కుంటుంది. అది నువ్వు శరణాగతి చేస్తే, నీ అంత నువ్వు సాధన చేసి మారగలిగితే అప్పుడు ఆవిడ బాణాలు వేస్తుంది, సంతోషంగా వేస్తుంది. వీడు ఉత్తముడ్రా, నేను ఎందుకు ఇచ్చానో అందుకు వాడుకున్నాడు. చక్కగా ఇంద్రియాలని మనసుని తన యొక్క పితృణం తీరడానికి భార్యతో ధర్మబద్ధమైన కామంతో కొడుకునికి అన్నాడు. చక్కగా తనకున్న అర్థాన్ని భగవత్ కార్యానికి వాడాడు. ఎప్పుడు భగవంతుడి గురించి ఆలోచిస్తున్నాడు. అన్నీ ఉండి కూడా తనంత తాను భోగములను విడిచిపెట్టి అమ్మ యొక్క అనుగ్రహం కోసం అని కష్టపడుతున్నాడు. భోగం లేక కాదు, ఆయనకుంది సిద్ధంగా భోగం అనుభవించడం. నాకు వద్దంటాడు, ఎందుకని, నాకు ఇది వద్దు, నేను అమ్మ పాదముల దగ్గర పడిపోవడానికి అనువైన స్థితి కోసం భోగపరిత్యాగం చేశానన్నాడు. మీరు బాగా గుర్తుపట్టండి, ఈ దేశంలో భోగాలు వదిలిపెట్టిన వాళ్ళందరూ భోగాలు లేక వదిలిపెట్టలేదు, అమ్మ పాదాల కోసం వదిలేశారు. ఎంతకాలం మాకు ఈ భోగాలవి? రాజులందరూ చక్రవర్తులందరూ రాజ్యాలు వదిలి అరణ్యాలకు వెళ్ళి వానప్రస్థం ఎందుకు తీసుకున్నారు? ఎన్నాళ్ళు ఈ భోగాలు? ఈ భోగం కన్నా అమ్మ పాదాలు చేరిపోవాలి, ఆ భోగం గొప్పది. అందుకే ఈ భోగాలు వద్దు, మేము చెట్ల కింద పడుకుంటామని వెళ్ళిపోయారు. వెళ్ళిపోయి పర్ణశాలలు వేసుకుని కందమూలాలు తిని ఆ పట్టు యొక్క తేనె పట్టు తేనె తాగి భార్యతో కలిసి తపస్సు చేసుకుని పరమేశ్వరుడి యందు లయమైపోయారు. తప్ప ఉంది కదా భోగం అని చెప్పి బతికున్నన్నాళ్ళు భోగమే వాళ్ళు అనుభవించలేదు. ప్రయత్నపూర్వకంగా భోగములనన్నిటినీ విడిచిపెట్టేశారు. కొంతకాలం అనుభవించారు, ఇవేం భోగాలు, పరమేశ్వరుణ్ణి చేరడం పెద్ద భోగం, అయిపోతుంది టైము, కొంతకాలం అనుభవించాం, ఇంకెంతకాలం. నీకు రాత్రి 9 గంటలకి రైలు, ఎక్కడ కూర్చుంటాం, అబ్బో ప్లాట్ఫామ్ అంతా చూస్తే జనం, ఊపిరి ఆటం లేదు. 9 గంటలకి రైలు కదా, ఇక్కడ ఏం చేస్తాం, పక్క సినిమా హాల్ ఖాళీగా ఉంది, ఏసీ థియేటరు, ఓ టికెట్ కొనుక్కొని అందులో పోదామని పోయాడు. పోయినవాడు ఏం చేస్తుంటాడు, ఇలా చూసుకుంటూనే ఉంటాడు. సినిమా చాలా ఉత్కంఠగా ఉంది, కూర్చుంటాడేంటి, రేపు ఎవరినో అడుగుదాం కథ ఏమిటో, అయితే మన ఊరు వెళ్ళి చూద్దాంలే అని చెప్పి వదిలిపెట్టేస్తాడు అంతే. 8:30 అయ్యేటప్పటికి థియేటర్లో నుంచి బయటకు వచ్చేసి ట్రైన్ దగ్గరికి వెళ్ళిపోతాడు. ఎందుకు వదిలేశాడు, రైలు ఎక్కేయాలి, దీన్ని వదిలేయాలి. ఆయుర్దాయం అయిపోయే లోపల భోగములను అనుభవించావు మంచిదే, అవే పట్టు కూర్చోకూడదు, ఉన్నా వదిలేయాలంతే. ప్రయత్నపూర్వక నిరసనము. అందుకే మాట్లాడడం భోగం ఆపేస్తారు, మౌనంలోకి వెడతారు, తనకి లేక కాదు భూషయనం చేస్తాడు. అప్పుడు అమ్మవారు పరమ సంతోషాన్ని పొందుతుంది, నా కోసం నాన్న త్యాగం చేశావు. తపస్సు, ఎప్పుడు భగవతి గురించే ఆలోచిస్తూ గడుపుతాడు. ఆయనకి మాట్లాడడానికి మనుషులు లేక కాదు, ఆయనకి తిరగడానికి అవకాశం లేక కాదు, ప్రయత్నపూర్వకంగా వదిలేశాడు. అది పాత్రత అంటారు. అనుగ్రహం వర్షించడానికి తగిన రీతిలో ప్రవర్తిస్తాడు, అన్ని కావాలని వదిలిపెడతాడు, వదిలిపెట్టి నేర్చుకుంటాడు. బాగుంది, చాలా బాగుంది. ఎప్పుడు బతికున్నన్నాళ్ళు మంచం మీద పడుకోవడం కాదు, కొన్నాళ్ళు భూషయనం చెయ్యాలి భార్యతో, చక్కగా మౌనవ్రతం పాటించాలి. అమ్మవారిని తెల్లవారకట లేచి ఆరాధన చేసి భార్య భర్త కూడా మౌనంగా ఎంతసేపు అమ్మవారి గురించి ఆలోచిస్తూ లౌకికమైన విషయం ఒక్కటి కూడా అసలు ప్రస్తావన చేసుకోకుండా ఆమె గురించే ఆలోచిస్తూ, ఆమె గురించే చదువుకుంటూ, ఆమె గురించే స్తోత్రం చేస్తూ 1 వారం రోజులు గడిపావు. బ్రహ్మాండమైన తపస్సు. ఇది నీకు కోరికను పుట్టిస్తుంది, మళ్ళీ ఓసారి అలా చేయాలయ్యా,
ఎప్పుడో చేశాను కదా ఏడాది వారం రోజులు మళ్ళీ ఓ వారం రోజులు చెయ్యాలి మెల్లమెల్లగా మెల్లమెల్లగా నీకు భోగాల కన్నా అదే బాగుంది అయిపోతుంది వయసు మెల్లిగా మనం అందులో స్థిరపడిపోదాం చక్కగా నీ భార్యతో కలిసి దానిలో స్థిరపడిపోయాం ఇప్పుడు ఇక మన్మథ బాణాలు పట్టలేదు అమ్మవారి బాణములు ఒక్కటే పడిపోతున్నాయి అందుకే మనవణ్ణి చూసిన తర్వాత తాపత్రయాలు వదిలిపెట్టేసేవని చెప్పారు అక్కడ వరకు ఒక్కవరకే భోగం మనవడు పుట్టిన తర్వాత ఇక భోగం అన్న మాట ఎత్తవద్దు ఉంటే అనుభవించినప్పుడు నిస్పృహ అన్నారు ఏమీ తాపత్రయం లేదు అక్కడ పడుకుంటే ఎలా పడుకుంటాడో మంచం మీద నేల మీద పడుకున్నా అలాగే పడుకుంటాడు చేయి పెట్టుకుని ఒక్కడే కటిక నేల మీద ఎలా పడుకుంటాడో పరుపు మీద పడుకున్నా అలాగే పడుకుంటాడు అక్కడ బాగుందని పడుకోకూడదు ఇక్కడ బాగులేదని పడుకోకూడదు ఎందుకో తెలుసా అయిపోతుంది సినిమా టికెట్లు కొనుక్కున్న వాళ్ళు సిద్ధంగా ఉన్నారు నీ శరీరం వదిలిపెట్టేసే సమయం ఆసన్నం అయిపోతుంది ఎవరో నేల మీద పడుకోబెట్టకూడదు నువ్వు నేల మీద పడుకోవడం అలవాటు మొదలు పెట్టేసేయాలి ఎవరో ఎప్పుడో చెవిలోకి వచ్చి నీకు చెప్పడం కాదు ఎప్పుడూ నీ మనసు పరదేవత ఎందే ఉండాలి అది అకస్మాత్తుగా ఏదో ఒకనాడు చేస్తానంటే రాదు సాధనము చేత సాధన చేత నీ మనసు ఎప్పుడూ ఊపిరుల యందు ఆవిడ గురించి ఆలోచించడాన్ని అలవాటు చేసుకోవాలి ఎప్పుడు నీకు ఏదో ఆ ఏడు కొండలవాడు వెంకటేశ్వర స్వామి మూక పంచశతి కామాక్షి పరదేవత శ్రీకాళహస్తి ఏవో శ్లోకం ఏదో పద్యం ఏదో అనుష్ఠానం ఏదో పరమాచార్య స్వామివారు చంద్రశేఖర భారతి స్వామివారు భారతీతీర్థ స్వామివారు శృంగేరి మఠం శారదాదేవి ఏదో అస్తమానం అవే జ్ఞాపకానికి రావడానికి అలవాటు పడిపోవాలి మనసు తప్ప ఎప్పుడో నువ్వు ప్రయత్నపూర్వకంగా వెళ్ళి కూర్చుంటే తప్ప గుర్తురాని స్థితిలో నువ్వు ఉన్నావంటే మన్మథ బాణములు పడిపోతున్నాయని గుర్తు అది అంత పరిశీలన నీకు నువ్వు పరిశీలించుకోవాలి దానికి సాక్షులు ఉండరు దానికి ఎవరు న్యాయ నిర్ణేతలు ఉండరు అలా నిలబడగలిగితే అలా పరిశీలించుకోగలిగితే అప్పుడు కనబడింది కామాక్షి చేతిలోని చెరుకు విల్లు బాణాలు ఆ మార్గంలో నువ్వు ఉన్నావా అందుకే అనుష్ఠానము లేని ప్రబోధము అనవసరము అసలు నువ్వు అనుష్ఠానం చెయ్యాలి నువ్వు ముందు చెయ్యాలి నువ్వు చేయకుండా చెప్పకూడదు ఎవరికి నువ్వు ముందు చేయకపోతే చెప్పే అధికారము నీకు లేదు కాబట్టే కంచన కాంచీ తిలకం కరధృత కోదండ బాణ శృణి పాశం కఠినస్తనభర నమ్రం కైవల్యానంద కందమవలంబే అది మెల్లిగా ఏ స్థితికి వెళ్ళిపోవాలంటే అక్కడేదో ఉంటే కానీ ఇంద్రియానికి సుఖం ఉండదు వచ్చిన దరిద్రం అక్కడ తేనె ఉండి నువ్వు నాకరా అంటే సుఖం అక్కడ తేనె ఇక్కడ నాలుక ఉందనుకోండి లేదు తేనె అలా పెట్టి చుక్క పడలేదు అనుకోండి లేదు చుక్క నాలుక మీద పడితేనే సుఖం ఇంద్రియంతో పదార్థంతో సంబంధం లేకుండా లోపల ఆత్మ ఎప్పుడు ఆత్మ ఆనంద వస్తువు తనలో తాను రమిస్తూ ఇంద్రియముల వలన శరీరము వలన సుఖమన్న మాటతో విడివడిపోతే కొబ్బరి కురిడి అయిపోతే పూర్ణాహుతి అంటే ఆయనకి బయటవాణి వలన కాదు సాక్షిగా చూస్తుంటాడు లోపలే ఎప్పుడు ఆనందపడిపోతూ ఉంటాడు అందుకు వానప్రస్థులుగా ఉంటారు అంటే సమస్త భోగ తిరస్కారము చేసి ఏడుస్తూ నేను వదిలేశాను అన్నీ వదిలేశాను నాకున్నాయి అనుభవించట్లేదని కూర్చోవడం కాదు హాయిగా ఎప్పుడు ఆ పరమేశ్వరుడి గురించి ఆలోచించడంలో ఎప్పుడు సద్వత్తుని చింతన చేయడంలో లోపల ఆనందపడిపోతూ ఇప్పుడు తేనె వలన పాయసం వలన ఆనందం ఉద్భుతం అవడం కాదు తాగితే అవి లేకపోయినా ఇది లోపల పొంగుతూనే ఉంటుంది అది అవిద్యానామంతస్తిమిరమిహరద్వీపనగరి జడానాం చైతన్య స్తబక మకరంద శృతిఝరి అన్నారు శంకరాచార్యులు వారు ఫౌంటైన్ కొట్టినట్టు కొడుతుంటుంది పైకి ఎంత ఆనందం అలా లోపల సంతోషపడిపోతూ ఉంటాడు ఇంకో ఇలా అనుకుంటూ ఉంటాడు పొంగిపోతూ ఉంటాడు ఎక్కడిది ఆ పొంగు బయట వస్తువుల వలన కాదు లోపల లోపలే లోపలే ఉన్న పరమాత్మ యొక్క స్మరణల చేత పొంగుతూ ఉంటాడు అది ఆఖరికి తను ఆత్మగా నిలబడిపోతాడు దీనికి ఏదో నొప్పులు దీనికి ఏవో జ్వరాలు దీనికి ఏవో జబ్బులు రాకుండా ఉంటాయేమిటి పోవడానికి మార్గాలు చూసుకుంటోంది పోని అది పోతే
ఉత్తరీయం తీసి అవతల బారేస్తే నేను లేనేంటి, ఈ దండ తీసి అవతల బారేస్తే నేను లేనా, ఇది తీసి అవతల బారేస్తే నేను ఉండనేంటి, ఉంటాను, నేను ఎక్కడికి పోతాను, నేను ఉంటాను, ఇది పోతే నాకే అని సాక్షిగా చూస్తుంటాడు. పడిపోతోంది, పడిపోని అమ్మయ్య గొడవ గెలిపోయింది, ఇప్పుడు నేను అంతటా నిండిపోయాను. భగవాన్ రమణుడు అనేవారు అలా ఇలా నోటితో అండం కాదు, ఆ అనుభవంలోకి వెడతాడు. దాన్ని ఏమని పిలుస్తారంటే ఉపాధిగతమై సంకుచితంగా ఒక దాని యందు ఉండి పదార్థములతో కలవడం వల్ల వచ్చేటటువంటి తృప్తి నుండి దాటి అద్వితీయ వస్తువు వలన ఆనందమును పొందుట, అంటే రెండవ వస్తువు లేకుండా ఒకటిగా ఆనందం. అప్పుడు ఏంటంటే నాకు లేనిదేమిటండి అంటాడు. మీకు ఏమంటే ఇది ఉంటే బాగుంటుందండి అన్నారు అనుకోండి, ఉంటే బాగుండడం ఏంటండి, ఇప్పుడు బాగులేకపోతే కదూ అంటాడు. అంటే ఆయనకి ఎప్పుడూ ఆనందమే. లోకానికి ద్వందాలు ఉన్నాయి, ఆయనకి లేవు. నేను ఇందాక మీకు ఉదాహరణ చెప్పాను కదా, ఏసీ ఉంటే ఆయన పడుకుంటాడు, ఈయన మాంచి రోహిణి కార్తిలోనూ పడుకుంటాడు. కౌపీనవంత కలుభాగ్యవంత అంటారు శంకరాచార్యులు వారు. అదిగో ఆ స్థితికి వెడితే కైవల్యం. ఆ కైవల్యానందము ఎక్కడుంది అంటే కందము దుంప ఆవిడై ఉన్నది, ఆవిడలోంచి ఒక అంకురం నువ్వు అయ్యావు, ఆ కందని చూశానన్నారు ముఖశంకరులు. అదిగో ఇక్కడి నుంచి వస్తేనే అంకురం కైవల్య సుఖాన్ని పొందినవాడు అవుతాడు. తల్లి అటువంటి నిన్ను నేను రాశీభూతంగా చూస్తున్నా కాళ్ళు చేతులతో, నా భాగ్యం అమ్మా అన్నారు. అది కామాక్షి. ఇది ధ్యాన శ్లోకం, ఇది ప్రార్థనా శ్లోకం. అందుకే ఆర్యాశతకము అన్నారు, విశిష్ట వస్తువు. అందుకే కంచన అంటూ మొదలుపెట్టారు. ఒక్కటే అలా ఇంకోటి కూడా ఉంటుందా, ఉండదు, ఆవిడే ఇవ్వగలదు. ఎందుకని కదలికలన్నీ అమ్మవారివే, కదులుతున్న కదలికలన్నిటినీ కూడా ఈశ్వరుడి వైపుకి తిప్పుతుంది ఆవిడ. మన్మధుడి కదిపితే విషయముల వైపుకి, అమ్మవారు కదిపితే శివుడి వైపుకి. అలా తిప్పగలిగినది ఇంకొకటి లేదు, అలా కదపగలిగినది ఇంకొకటి లేదు, ఆవిడొక్కతే కదుపుతుంది. కాబట్టి కంచన. అలా కదపగలిగిన ఆవిడ్ని నువ్వు పట్టుకుంటే ఆవిడ అటు తీసుకెడుతుంది, నువ్వు చూస్తూ ఊరుకుంటే ఆవిడేం చేయలేదు, నువ్వు పట్టుకోవాలి. ఇప్పుడు తిరుపతి వెళ్ళే రైలు ఉంది, నువ్వు తిరుపతి వెళ్ళాలి, నువ్వేం చేయాలి, నువ్వు ఆ రైలు ఎక్కి కూర్చోవాలి. కూర్చుంటే నువ్వు తిరుపతి వెళ్ళిపోతావు. తిరుపతి వెళ్ళే రైలు అదే, నేను తిరుపతి వెళ్ళాలి, నేను అందులోకి ఎందుకు ఎక్కుతానంటే నువ్వు అక్కడే ఉంటావు. ఆవిడ కంచన, ఆవిడ ఒక్కతే నిన్ను ఈశ్వరుడి దగ్గరికి తీసుకెళ్ళిపోతుంది, నీకేం బెంగలేదు. హామీ ఇస్తున్నారు మూకశంకరులు, నన్ను నమ్ము, ఆవిడ తీసుకెడుతుంది, ఆవిడ ఒక్కతే తీసుకెళ్ళగలదు కామాక్షి. అందుకే నాలుగు చేతుల్లో ఉన్నాయి, అవి లేకపోతే ఏం భయం లేదు, ఆవిడ తీసుకెడుతుంది. ఎందుకు పట్టుకుంది, నీకు నమ్మకం కోసం, అయినా నమ్మవా, నీ కర్మ. అవి లేకపోయినా తీసుకెళ్ళగలదు, నీ నమ్మకం కోసం పట్టుకుంది, అయినా నువ్వు నమ్మనంటే ఇంకెవడేం చేస్తాడు. అటువంటి ఏకైక సద్వస్తువు, విశిష్ట వస్తువు కామాక్షి పరదేవత ఒక్కతే. అటువంటి కంచన కాంచీ తిలకం ఆవిడ మంగళ వస్తువు, ఆవిడ్ని పట్టుకుంటేనే నీకు మంగళం, ఈశ్వరుడు ఎందుకు కలవడం. అది లేదు, నీ కదలికలన్నీ మన్మధుడి వైపుకే, నీ కదలికలన్నీ పునర్జన్మల వైపుకే, నీ కదలికలన్నీ సుఖదుఖాల వైపుకే, ఏది కావాలో నిర్ణయించుకో. అదిగో అలా తీసుకెళ్ళగలిగిన వస్తువును ఒకసారి చూడాలనుకుంటున్నావా, రా కంచిలో చూడు, కూర్చుంది ఎదురుగుండా. నువ్వు ఆ భక్తితో నమస్కరించు, నన్ను నమ్మండి, మీ ఇంట్లో మీతో తిరుగుతుంది. అది మూకశంకరుల యొక్క స్తోత్రానికి ఉన్న శక్తి. అది ఎవడు మూకశంకరుల శ్లోకాన్ని చదువుతాడో, ఎవడు ఆ భావంతో అన్వయమైపోతాడో, ఆవిడ కదలికలుగా ఆవిడే లోపలకొచ్చి మాట్లాడుతుంది, ఆవిడే లోపలకొచ్చి ఆవహిస్తుంది, ఆవిడే లోపలకొచ్చి పట్టుకుంటుంది. పట్టుకున్నది అలా ఏం వదలదు, నువ్వు ఎక్కడున్నావు అక్కడికి వచ్చి కూర్చుంటుంది, నీతోనే ఉంటుంది ఆవిడ. నువ్వు ఇచ్చింది పుచ్చుకుంటుంది, నువ్వు ఇచ్చింది తింటుంది, నీతో కూర్చుంటుంది, సంతోషిస్తుంది. సహభాష్, నన్ను పట్టుకోవాలని ప్రయత్నించేవారు అబ్బాయి అంటుంది. నాకోటి చెప్పండి, పరిగెత్తుతున్న ఇంజన్కి ఇంజన్ని పట్టుకున్న బోగికి తేడా ఉందా? ఇంజన్ 120 కిలోమీటర్ల వేగంతో పెడితే బోగి అంతే వేగంతో పెడుతోంది. బోగికి పరిగెత్తే శక్తి లేకపోవచ్చు, పరిగెడుతున్న ఇంజన్ని పట్టుకున్న బోగి కూడా ఇంజనే. ఇప్పుడు మీరు ఇంజన్ని పట్టుకోలేదు కదండి అని భోగిని పట్టుకున్న ఈడ్చేస్తుంది మిమ్మల్ని. అలాగే మూకశంకరుల మూక పంచశతిని పట్టుకున్నవాడు కూడా మూకశంకరులను ఏది పట్టుకుందో అది పట్టుకున్నవాడు, దాని చేత పట్టబడ్డవాడు. అది తాత్పర్యం. కాబట్టి కంచన కాంచీ తిలకం,
కరధృత కోదండ శృణి పాశం కఠిన స్తనభర నమ్రం కైవల్యానంద కందమవలంబే. అవలంబే అంటే చెప్పి విన ఊరుకోవడం కాదు, అవలంబే పట్టుకుంటున్నాను. ఇక ఇప్పుడే ఈ క్షణంలోనే ఆ తల్లి పాదాలు నేను పట్టుకుంటున్నాను అని చెప్పడం ఆ శ్లోకం, అదే ఛాన్. అందుకే మూకశంకర శ్లోకానికి ఏం చెప్తారంటే, ఆ శ్లోకాన్ని మీరు ఎంతసేపు విన్నారో అంతసేపు మీరు కామాక్షి పరదేవత యొక్క పాదాల దగ్గర కూర్చున్నట్టే. మీరు ఎంతసేపు ధ్యానం చేసి దాన్ని అర్థం చేసుకుంటున్నారో అంతసేపు ఆవిడ మీలోకి ప్రవేశిస్తూ ఉంటుంది. అది వినడమే ఆవిడ్ని మీరు పట్టుకోవడం. ఇప్పుడు ఏమవుతుంది, భోగి ఇంజన్ని పట్టుకోలేదు, ఇంజన్నే వెనక్కి వచ్చి భోగితో తగులుకుంది. ఏమైంది ఇప్పుడు, భోగి వెళ్ళిపోతుంది ఇంజన్తో. అది మూక పంచశతి. అది వినడమే ఆవిడ మిమ్మల్ని పట్టేసుకోవడం. మీరు పట్టుకోలేదు, ఆవిడ మిమ్మల్ని పట్టుకుంటుంది, పట్టుకుని తీసుకెళ్తుంది ఆవిడ. అలా మార్గాన్ని మళ్ళించగలిగినటువంటి శక్తి స్వరూపము యొక్క వైభవ వర్ణనమే మూక పంచశతి. ఇవాళ మొదటి రోజు కాబట్టి ఆర్యాశతకంలోంచి ఏదో రెండు మూడు శ్లోకాలు చెప్పాలనుకుంటాను, ఇప్పుడంతే ఒక శ్లోకంతో అయిపోతుంది. సరే, ఏదైతే ఇన్ని శ్లోకాలు చెప్పామన్నది ఇప్పుడు ప్రధానం కాదు, ఒక్క శ్లోకమైనా నువ్వు ఎంత అనుభవిస్తున్నావన్నది ప్రధానం. మీకొకటి నేను నిజం చెప్తున్నాను, ఆవిడ అనుగ్రహం ఉంటేనే మాట మీద మాట వస్తుంది దాని మీద. ఆవిడ అనుగ్రహం లేదనుకోండి, లేదు కదలిక, మాట వెనక మాట ఉండదు, అయిపోతుంది శ్లోకం. ఆవిడ అనుగ్రహం ఉంటేనే ఊట బావిలోంచి నీరు వచ్చినట్టు వస్తూ ఉంటుంది ఆ శ్లోకం మీద ఆలోచన. ఆవిడ అనుగ్రహం లేదనుకోండి, మీరు తల బద్దలు కొట్టుకున్నా మీకు రెండో ఆలోచన రాదు. అసలు ఆ శ్లోకం మీరు ముట్టుకోలేరు, ఆవిడ ఒప్పుకోదు, ఆవిడ అనుగ్రహించదు, అది మీకే అర్థం అవదు. అది మూకపంచేసేది అంటే అంత అద్భుతం. అదే అమ్మవారి అనుగ్రహం. మీకు బాగా అర్థం అవ్వాలని నేను అందులో రహస్యం చెప్పేశాను. రేపటి రోజున మళ్ళీ సాయంకాలం 6:30 మళ్ళీ మూకపంచశతిలో పరదేవత నా చేత ఏది పలికిస్తే ఆ శ్లోకాన్ని వ్యాఖ్యానం చేస్తాను. మంగళాశాసనపరై పదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం. మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సర్వభౌమాయ మంగళం. ఉమాకాంతాయ కాంతాయ కమితార్థ ప్రదాయినే శ్రీగిరీశాయ దేవాయ మలినాథాయ మంగళం. కరచరణకృతం వా కర్మవాక్కాయజం వా శ్రవణనైనజం వా మానసం వా పరాధం విహితమ విహితం వా సర్వమేత్తక్షమస్వా శివశివ కరుణాబ్ధే శ్రీమహాదేవశంభో సర్వం శ్రీ ఉమామహేశ్వర పరబ్రహ్మార్పణమస్తు. స్వస్తి. శ్రీ గురుభ్యో నమః. పూజ్య గురువులు మన పీఠంలో అనేక పర్యాయములు అనేక ప్రవచనాలు చేశారు. సంపూర్ణ రామాయణం మన జీవితం మీద ఎంత ప్రభావం చూపించిందో, మళ్ళీ ఈ మూక పంచశతి ప్రవచనాలు కూడా మన మీద అంత ప్రభావాన్ని చూపిస్తాయి. ఎందుకు చెప్తున్నానంటే, ఈ మాట ఈ ప్రవచనాలు ప్రారంభం కావడానికి ముందు జగద్గురువుల దగ్గరికి వెళ్ళి వారి ఆశీస్ తీసుకోవాలని వెళ్ళాను. పౌర్ణమి రోజు గణపతికి సహస్రమోదక హోమం చేసి ఆ రోజు అమ్మవారికి అభిషేకం చేసి భువనేశ్వరీదేవిగా అలంకారం చేస్తారు. స్వామివారిని ప్రసాదం అడిగితే ఇస్తానన్నారు, ఇంకా ఇవ్వలేదే అనుకున్నాను. అమ్మవారి దర్శనానికి వచ్చారు 12 గంటలకి. వచ్చి లోపల అమ్మవారి దర్శనం చేసుకొని వెళ్ళేటప్పుడు నా చేతిలో పూలు ఇచ్చి ప్రసాదం ఇచ్చారు. చక్కగా జరుగుతుంది. ఆ తర్వాత మళ్ళీ కంచి వెళ్ళాను, కామాక్షి అమ్మవారిని దర్శనం చేసి అమ్మని ఈ కార్యక్రమం చక్కగా జరగాలి, మేమంతా శ్రద్ధగా విని తరించాలి అని చెప్పి ప్రార్థన చేద్దామని వెళ్ళాను. వెళితే ముందు పీఠానికి వెళ్ళాను. పీఠానికి వెళ్తే ఆ రోజున సంకష్టహర చతుర్థి అంటే ప్రదోషంలో వచ్చింది. అక్కడ గణపతికి లక్షార్చన జరిగింది. దూర్వంతో మన గన్నేరు పూలతో 108 నివేదనలు చేస్తారు. అదంతా చూసి ఆ తర్వాత మంగళహారతి అయిన తర్వాత గురువులతో
వచ్చిన విషయం చెప్పి ఇలాగ కార్యక్రమం చేసుకున్నాడని చాలా సంతోషించారు. సంతోషించి ఆ మూక పంచశతి యొక్క ప్రాముఖ్యాన్ని కొంచెం చెప్పి వారు అందుకే మా దేవాలయం మీద అన్ని శ్లోకాలన్నీ రాశామని చెప్పారు. మరుసటి రోజు ఉదయం అమ్మవారి అభిషేకం చేసుకున్నాను. అభిషేకం చేసుకుని బయటకు వస్తూనే దేవస్థానం శ్రీకార్యం వారు, మీరు వెళ్ళే ముందు గురువుగారు ఒకసారి వచ్చి కనిపించమన్నారన్న. మళ్ళీ పీఠానికి వెళ్ళాను. పీఠానికి వెళ్తే వారు వారి లైబ్రరీలో ఉన్నటువంటి 1963లో ప్రింట్ చేశారు మూక పంచశతి కల్లూరి సుబ్రహ్మణ్య దీక్షితులు గారిని, వారు ఆ సంస్కృత శ్లోకానికి వారు ఒక తొలక తెలుగు పద్యం రాసి రాత్రిని రాసిందని, వారు రాత్రికి రాత్రి దాన్ని జిరాక్స్ కాపీ తీయించి నాకు ఇచ్చి ఈ కార్యక్రమం దిగ్విజయంగా జరుగుతుందని చెప్పి ఆశీర్వాదం చేసి ఇచ్చి పంపించారు. అక్కడ గణపతితో ప్రారంభం, ఇక్కడ గణపతి ప్రసాదం, ఇద్దరు జగద్గురువుల యొక్క ప్రసాదం మనకి లభించిందంటే ఈ వారు చెప్పినట్టుగా ఈ మూక పంచశతి మన జీవితాన్ని మారుస్తుంది. ఇంక అందులో ఎటువంటి సందేహం ఎవరికి ఉండాల్సిన అవసరం లేదు. ఈ 9 రోజులు అయ్యేటప్పటికి మీ అందరికీ కామాక్షిదేవి వారు చెప్తున్నారు ఇక్కడే ఉందే అని, మనందరికీ కళ్ళెదుట కనిపించేట్టుగా చేస్తారు గురువులు. మనం చేయవలసిందల్లా శ్రద్ధగా మన మనస్సు నిలిపి నిశ్చలంగా ఆ గురువులు చెప్పేదాన్ని మనం వింటూ ఉంటే చాలు. అంతకంటే మనం ఇంకా వేరే ఏమి చేయగల. ఆ పరమ గురువుల ఆశీర్వాదం మనకు ఉంది. పూజ గురువుల యొక్క ఆ మంచి మాటలు మనం విని మనందరం తరిద్దాం. రేపు సరిగ్గా 6:30 గంటలకు ప్రవచనం ప్రారంభం అవుతుంది. ఒక్క విషయం నేను మనవి చేసింది ఏంటంటే, ఎవరు దయచేసి ఎవరు ఇక్కడ రావద్దు. గురువుగారు కూడా వెనక నుంచి వెళ్తారు. ఎక్కడి వాళ్ళు అక్కడ నుంచో నమస్కారం చేయండి చాలు. తర్వాత వారు ఒక మాట చెప్పారు నాకు ఈ కార్యక్రమం చెప్పేటప్పుడే, నేను ఈ 9 రోజులు ఎవరితోనూ మాట్లాడినాను. ఇందాక వాళ్ళు ప్రసంగాలు ప్రవచనాల్లో కూడా చెప్పారు, కేవలం అనుష్ఠానం ధ్యానంలోనే ఉంటారు, అందుకనే బస్సులో కూడా ఎవరిని రానివద్దు, ఎవరితోనే మాట్లాడని చెప్పారు. అంచేత ఎవరు వారిని కలిసి ప్రయత్నం కానీ వారికి నమస్కారాలు చేసి మనం మానసికంగా చేస్తే చాలు. నిజంగా పాదాలు పట్టుకుని చేయక్కర్లేదు. వారు చెప్తారు ఎప్పుడు గురువు ఎప్పుడు మన పక్కనే ఉండరు, ఉంటారు. ఎట్లా ఉంటారు? వారు చెప్పేటువంటి బోధ, వారు చెప్పినటువంటి మంచి మాటలు మనకి ఎప్పుడు మనకు స్ఫురణలో ఉంటే మన గురువు మన పక్కన ఉన్నట్టే. అంచేత ఎక్కడ ఉన్నవాళ్ళు అక్కడి నుంచే నమస్కారం చేయండి. అంచేత ఎవరు వచ్చి ఇక్కడ ముందుకు వచ్చి వారిని డిస్టర్బ్ చేయొద్దని చెప్పి అందరికీ కూడా ప్రార్థన చేస్తున్నాను. చాలా బాగుంది, చాలా బాగుంది, మంచి మాట.